อยู่เรือนพังยังดีไม่มีทุกข์ ดีกว่าคุกหลายเท่าไม่เศร้าหมอง จนยังดีมีศีลธรรมค้ำประคอง ดีกว่าปองทุจริตคิดร่ำรวย ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเส้ง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการเนาะ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์โตยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชน นักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอาเนาะ ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ญิงตังหลาย เมื่อแตกตื่นมืนต๋าตื่นจืนขึ้นมาก็หมุนคืนมาฟังรายก๋าน สัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็เข้าสู่รายก๋านนำศรัทธาได้เข้ามาฟังรายก๋าน ซึ่งก็เวลาตื่นเจ๊าขึ้นมา เฮาก็นอนบ่หลับก็มาฟังรายก๋าน ประคับประคองไปจ๋นเถิงตี๋นฟ้ายกรุ่งสางของวันใหม่ ก็ทำกิจกรรมของใผของมัน ก็ก๋านใผก็ก๋านมันไป อี้นะเนาะ เปิ้นตึงว่าชีวิตไม่สิ้นก็ดิ้นกั๋นไป คนตี้เปิ้นมีก๋านมีงานทำเป๋นประจ๋ำก็ไปเนาะ หุงหาอาหารทำสำรับกับข้าวก็รถมาฮับก็ไป ก๋านใผก๋านมัน บางคนนี่เฮาก็อยู่กับบ้านกับจอง บางคนก็ไปตุงไปนา บกดินสินตอ หอมใผก๋านมันไป หมดเส้งเดือนยี่ปิง ปี๋ใหม่สงกรานต์ไปแล้ว ก็เข้าสู่ก๋านใผก๋านมันไป คนเฮา ก๋านทำงาน ก๋านปฏิบัติหน้าตี้ ก็คือก๋านปฏิบัติธรรม ธรรมะก็คือหน้าตี้ หน้าตี้ของเฮาตี้จะต้องทำเนาะ เฮาไปละทิ้งงาน งานคือเงิน เงินคืองานเนี่ย ถ้าว่านานงาน นอนนักงานน้อย นอนบ่อยงานหมด มีเงินหน้าสด เงินหมดหน้าเศร้า บ่ว่าจะเป๋นตุ๊เจ้าหรือว่าฆราวาสญาติโยม ถ้ามีเงินมีทอง บางคนว่าตุ๊เจ้าก็ใจ๊เงินได้เกินเนอ ก็ต้องครอบครัวใหญ่กำแล้ว ต้องฮับผิดชอบเหมือนกั๋นเนอ ก้าน้ำก้าไฟ ก้าลูกศิษย์ลูกหาไปโฮงฮ่ำโฮงเฮียน หลายชีวิตนะ ตี้ฝากไว้กับต้านเจ้าอาวาสนี่ ก็จะต้องผ่อก้อยดูแลปกครองสารทุกข์สุขดิบเนาะ ใผเจ็บเป๋นยินอุ่นก็นำเข้าอู่ ก็คือโฮงยาเอกอะ ศรัทธาเนาะ เป๋นครอบครัวครอบครัวนึ่งนะ ถ้ามีบุญได้เข้ามาอยู่ร่มไทรคาเดียวกั๋นเน่อ เหมือนกับป้อแม่ลูกเนี่ยกะ เปิ้นสร้างบุญตวยกั๋นมานี่ แต่อดีตชาติกั๋นมันก็บ่ได้มาเกิดเป๋นป้อเป๋นแม่เป๋นลูกกั๋น บางคนก็ลูกก้ำลูกกูนนะ เป๋นแก้วเป๋นกุน ลูกก้ำลูกกูนแต๊ๆ แต่บางคนนะก็ลูก เนรคุณ มันก็มีเป๋นไปอั้นเนาะ อาศัยต๊องป้อต๊องแม่มาเกิด เกิดแล้วก็ป้ายปาก เปิ้นว่าปีกกล้าขาแข็งก็บินออกจากรวงจากรัง ปิ๊กมาหื้อเลยก็มีนะ ศรัทธาญาติโยม เอาตังหน้าปิ้นไป เอาตังหลังปิ้นหย่อมหญ้า ก็บ่เป๋นหยังอั้นเน่อ ศรัทธา เขาเกิดมาอาศัยต๊องเกิด แล้วก็บ่ฮู้บุญฮู้คุณ แถมหน่อยก็เขาจะฮู้สึกต๋อนตี้เขามีลูกมีเต้าดู เนาะ โอ้ อู้ล้ำมาก็เดี๋ยวจะไหว้พระกั๋นเน่อ ศรัทธา ก่อนตี้จะเข้าสู่รายก๋าน หรือว่าก่อนตี้จะได้เอิ้นเอ่ยไปตังคืนบุญสถานีแต่ละคืนนั้น ตุ๊ลุงจะนำไหว้พระกั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคลกับต๋นกับตั๋วครอบครัว ลูกหลานตานเต้าอยู่ดีมีสุขเนาะ ขจัดปัดเป่าโพยภัย เสน่ห์จังไร ไอ้ฮ้ายไอ้ขาดหนีไก๋แสนโยชน์แสนวาเน่อ นำปาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าคุ้มเข้าโฮ่หอเฮือนเฮานะ อ้าว พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกรณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒโน เอวังตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อปราจิตปัลลังเก สีเส ปัทวิปุคคะเล อภิเสเก สัพพะพุทธานัง อาคัปปะโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติตะไลยรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษาวัดวาอารามโขงแก้วตังสาม มาฮักษา รักษาดูแลยังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวาเนาะ มีสง่าราศี ได้สืบทอดพระศาสนากั๋นไปปิ๊นชงปิ๊นชงไปนะ ปิ๊นต๋นปิ๊นต๋นไปนะ ศรัทธาญาติโยม พระคุณเจ้าเปิ้นมาอยู่วัดเฮานี่ บางต๋นก็บ่ใจ้อยู่ปิ๊นเน่อนาบุญบ้าน บ่ได้ปิ๊นอันหน่อเน่อเจื้อไขบ้านเฮา ลุกตี้อื่นต่างไก๋ บางต๋นก็ปิ๊นตุ๊เจ้าไทยพ่องนี่นะ มาสร้างบารมีแป๋งวัดสร้างวา ขุดน้ำบ่อก่อกำแปง แป๋งวัดบ้านเฮาในจุนก๋านกุงรุ่งเรืองเน่อ จะไปละเปิ้นนะ เป๋นกองหนุนอุดหนุน ทนุบำรุงนะ โดยข้าวป๋าอาหารปัจจัยตังสี่ พระสงฆ์องค์สามเณรเปิ้นมาปิ๊นหน่อเน่อนาบุญ เฮาได้มาสักการะปู๋จากราบไหว้ วันเกิดก้าวันจังก้า ถ้าไปวัดไปวาก็ปะเนาะ ปะครูบาอาจ๋ารย์ปั๋นศีลปั๋นปอนหื้อนะ เป๋นบุญเนาะ ศรัทธาญาติโยม ป้อหลวงแม่หลวง ป้อออกแม่ออกก็ขอหื้อมีเน่อ สุขภาพพลานามัยสมบูรณ์แข็งแรง อยู่ปิ๊นร่มโพธิ์ร่มไทรของลูกของหลาน ลูกหลานตันเต้าเยียะบ่ใจ๋ใส่บ่ถูกก็แนะนำผ่อตักเตือนเข้าไปนะ ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ ก็เอาวิทยุเนี่ยเน่อ ปิ๊นตี้ปึงปาอาศัย ปิ๊นสรณะตี้ปึงนะ เอามาปิ๊นกู่ปิ๊นกีมฟังไปเต๊อะ จบตุ๊นนึ่งก็ตุ๊นนึ่งขึ้น เอ๊ะกะ เดี๋ยวมีตลอดวัน ภาคกลางวันก็ฟัง ภาคบันเทิง ฟังข่าวจ้อยข่าวซอ ฟังเพลงไปพ่องเอ้ยนะ สำหรับป้อบ้านแม่บ้านจะขับรถขับลาออกคุ้มออกโคกก็มีสติก่อนสตาร์ทรถมันนักมันหลาย จะจอมมาออกประตู๋โฮ่ ออกซอย ออกกองก็ดี เหลียวซ้ายเหลียวขวา ปลอดภัยแล้วบ่ ก็ก่อยไปเนาะ ขอหื้อไปดีมาดี สู่จุดหมายปลายตางโดยสวัสดิภาพ โดยปลอดภัย ทั้งขาไปทั้งขากลับเต๊อะ เอาละ ต๋อนนี้ไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตางคืนบุญสถานีแต่ละคืนเน่อ ตี้เปิ้นในเครือข่ายเปิ้นฮับสัญญาณรายก๋านธรรมะส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงเนาะ ดังต่อไปนี้เน่อ ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมเนาะ ของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่นะ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ เปิ้นก็ลิงก์สัญญาณไปแล้ว องค์ข้าหลวงในเมืองนะก็ฟังกั๋นไป ครอบคลุมกั๋นไปเนาะ แผวหลายดอยนางแก้ว หลายดอยขุนตาล ปู๊นพดแผวเจียงดาว ดู คืนนี้ไปไก๋เนาะศรัทธา ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อต้านพระครูสุจิตตานุรักษ์ หลวงป้อใหญ่ เจ้าคณะอำเภอฝางเน่อ ขอบคุณตุ๊ปี้เลินตวยเน่อ ลิงก์สัญญาณไป ปี้น้องฝาง แม่อาย ไชยปราการ ก็ฟังกั๋นหลงมากโป่งหลงหลายเนาะ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำเน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์ต้านพระครูวาปีวรมานิตเน่อ โซนใต้สาย แต่ก็ฟังเพลงบ่าเก่ามาแล้ว ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม วัดบุปผารามเน่อ FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์หลวงป้อต้านพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เน่อ เจ้าคณะอำเภอแม่แจ่มเนาะ ขอบคุณต้านพระปลัดอุทัย ตึงสองอุทัยตวยเน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นมากโป่งหลงหลายนะ เปิ้นบ่โทรบ่ได้ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง แล้วก็ขอบคุณสถานีคลื่นใหญ่คลื่นหลวงของเฮานะ วิทยาลัยสงฆ์นครลำปางเน่อ ตั้งอยู่ตี้วัดบุญญาวาสวิหาร จังหวัดลำปางนี่ FM 106.50 เมกะเฮิรตซ์เน่อ โดยท่านดอกเตอร์จิรศักดิ์ ปันลำ ผู้อำนวยการสถานี ขอบคุณท่านดอกเตอร์พัชริยา ฟองจันตา ฝ่ายวิทยุลิงก์สัญญาณไป ปี้น้องตังเขลังนครลำปางก็ฟังกั๋นมากโป่งหลงหลาย ปู๊นน่ะ พดแผวเถินปู๊นเน่อ คืนนี้เปิ้นไปไก๋นะ ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยม และปี้น้องบ้านไก๋นาเหลืองนอกปู๊น เวียงสาปู๊นนะ จังหวัดน่านปู๊นเน่อ สีคำเรดิโอ FM 92.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นคลื่นบุญจากสถานีวิทยุคลื่นบุญต่างๆ เนาะ ตี้เปิ้นลิงก์สัญญาณไปก็ฟังกั๋นไป คนตะฟังกั๋นก็ คนตี้เปิ้นนอนบ่หลับก้านี่ หรือว่าคนตี้เปิ้นตื่นมาจับก้านะ หรือว่าเปิ้น ตั้งอกตั้งใจ๋ฟัง ก็ขอขอบคุณเนาะ ขอบคุณสถานีตวย เจ้าของคลื่นสถานี แต่ละคลื่น ตี้เปิ้นได้ลิงก์สัญญาณไป ศรัทธาญาติโยมตังหลาย ว่ารายก๋านตุ๊ลุงนี่มันเจ๊า เป๋นรายก๋านต๋อนเจ๊า แต่ว่าบ่คืนก็บ่เซิง แต่ว่าบ่เจ๊าก็บ่ใจ้ ค่อนคืนมาเนาะ เป๋นรายก๋านวัดใจ๋ วัดใจ๋ก็หมายความว่ากั๋นใผตื่นมาก็ได้ฟังเอ๊ะกะ ศรัทธา แต่บางคู่บางคนนะ เปิ้นก็เป๋นป้อก๊านายขาย เปิ้นจะปืดร้านปืดโรง จะไปกาดไปลี เปิ้นก็ตื่นเจ๊าเนาะ ตื่นเจ๊า บางคนก็จะไปเก็บผักหักหน่ออี้นะ ไปเก็บผักละก็ดี อย่างไอ้จิตตะแบกนี่ แม่อาวสุวรรณเนี่ย เอาตุ๊ลุงไปตวย อบห้อยอยู่หั้นนะ ตุ๊ไอ้น่ะ เปิ้นก็เด็ดเก็บผักละไปทีเดียว ก็ฟังกั๋นต๋ามอัธยาศัยไป ศรัทธาญาติโยม นอนไปฟังไปหลับไปก็ตึงว่าบ่สังกั๋นเนาะ เพราะว่ามันเจ๊า รายก๋านเจ๊านะ ก็มาปบมาปะกั๋นวันนี้ก็ตรงกับวันอังคาร วันอังคารตี้ เดี๋ยวก่อนเน่อ วันนี้วันอังคารตี้ 22 แล้วกั๋นเนาะ ว่าวันตี้ 21 เมษา วันนี้ 22 เมษา 2568 วันนี้เน่อ ศรัทธา วันนี้เป๋นวันคุ้มครองโลกเน่อ อากาศมันจะฮ้อนไปหน่อย ตุ๊ลุงตื่นมาก็เป๋นว่าปืดพัดลมอ่อนๆ นะเน่อ นะ ปืดพัดลมอ่อนๆ แล้ว เพราะว่ามันอากาศมันอบอ้าว มันฮ้อนเนาะ วันนี้มาปบมาปะกั๋นก็ศรัทธาญาติโยมตังหลาย จะเอาอันนี้มาไหว้กั๋นเน่อ เป๋นคติธรรมอานิสงส์ของก๋านให้ทานห้าประก๋านเนาะ เปิ้นเขียนว่า ผู้ให้ย่อมเป็นที่รัก บุญของผู้ให้ย่อมเจริญ นี่ อานิสงส์ของก๋านทำบุญหื้อตานห้าประก๋านก็คือ นึ่ง ผู้ตี้หื้อตานย่อมเป๋นตี้ฮักตี้ชอบของชนผู้มากเนี่ย ก็คือว่าหมายความว่าเฮาไปตี้ไหนก็ต๋าม ไปเปิดโฮงตานก็ดี ไปแจกตานก็ดีอี้นะ ศรัทธา คนมากโป่งหลวงหลายเนี่ย เปิ้นรอฮับของเฮาเนี่ย เหมือนกับเฮาไปแจกตานเนาะ ไปเปิดโฮงตานก็ต๋ามเนี่ย เปิ้นได้กิ๋นกับเฮา ความหิว บำบัดความหิวโหยกั้นอยากก็ได้บุญนะ ศรัทธาญาติโยม ก๋านหื้อตาน เปิ้นว่าเป๋นตี้ฮักชอบใจ๋ของชนหมู่มาก ก็คนเปิ้นรอฮับนะ เปิ้นก็ได้บุญ เฮาก็ได้บุญเนี่ยนะ ศรัทธา อย่างเปิดโฮงตานนี่ก็เหมือนกั๋นนี่ ของกิ๋นเฮาลำแต๊ๆ แต่ว่ามันมีคนมากิ๋นนี่นะ มันก็บ่ทะลากั๋นนะแต๊ บางคนนี่ ผู้ทำงานแต๊งานว่ามีโฮงตานเนี่ย โอ้ ทุกคนก็หิวโหยอะนะ โอ้ โฮงตานมีได้หมด โอ้ ก็ใผก็มาทำโฮงตานนี่ก็ มันก็บ่สมดุลกั๋นนะนะ มันต้องมีตึงสองอย่างเนาะ ก๋านตี้ว่าเฮาไปเปิดโฮงตานสำหรับคนตี้เปิ้นหิวโหย ก๋านให้อาหารก็เหมือนกับเฮาหื้ออายุเปิ้น มาเปิ้นมีหั้นบทนึ่งนะ ก๋านหื้ออาหาร ก็หื้อหยังก็เนี่ย หื้อก๋ำลังเนี่ยเนาะ หื้อก๋ำลัง คันได้กิ๋นก็ข้าวนี่เป๋นยาติ๊บ ตกเถิงต๊องนี่เป๋นยาติ๊บ มีพละก๋ำลังมา เปิดโฮงตานเปิ้นมากิ๋นก็ได้ใจ๋ดีอะ แต่บางคนนี่ ปุดโต้ ไล่เก็บเอาไป เอาไปเฮือนนี่เนี่ย มันใค่ปึงเด้อ ข้อตี้สองนี่เปิ้นว่า สัปปุริสบุรุษ สัปปะบุรุษนะ สัพพะบุรุษนี่นะ สัพพะบุรุษผู้สงบ ย่อมคบหาผู้ให้ทาน นี่ ก๋านหื้อตานเนี่ย โอ้ เฮาเป๋นบริวารญาติมิตร เถิงว่าเฮาบ่มี เฮาไปจ้วยเปิ้นเนาะ ทำหุงหาอาหาร ไปจ้วยเปิ้นแจกอี้นะ ก็ได้บุญอะ ข้อตี้สาม กิตติศัพท์ กิตติศัพท์อันงามของผู้หื้อตาน ย่อมขจรกระจายไปทั่วนะ ขจรกระจายทั่วไปนะ ก็คือจื้อเสียงวงศ์สกุลนี่กะ อย่างอนาถปิณฑิกะซ้ำนะ เปิ้นเป๋นมหาเศรษฐี หื้อตานติ๊กๆ อะนะ ก็เลยได้จื้อเสียงมาเถิงบ่าเดี่ยวเนี่ย อนาถะนี่นะ ข้อตี้สี่ เปิ้นว่าผู้ให้ทานย่อมไม่ห่างเหินจากธรรมของคฤหัสถ์ นี่ แล้วก็ห้า สุดท้าย ผู้ให้ทานเมื่อต๋ายไปแล้วย่อมเข้าสู่เข้าเถิงสุคติโลกสวรรค์ นี่ มีสวรรค์นิพพานเป๋นตี้ไปบังเกิดแน่นอน ศรัทธาญาติโยม เนี่ย คติเล็กน้อยเน่อ เอามาเล่าสู่จู๋กั๋นฟังนะ ศรัทธาญาติโยม เอาละ ต๋อนนี้ไป ตุ๊ลุงได้เล็บเลงมาไว้แล้ว เป๋นชาดกนิทานธรรมมาในหนังสือ โต้ อันนี้ก็โม่นเน่อ ศรัทธา นะ นี่เป๋นคติเตื๋อนอกเตื๋อนใจ๋เป๋นอย่างดี เตื๋อนใจ๋อย่างใดก็ลองฟังผ่อเน่อ ตี้จะได้เอามาเล่าสู่จู๋กั๋นฟัง หื้อศรัทธาญาติโยมได้ฟังกั๋นเนาะ เรื่องนี้บุญของพระพุทธเจ้า นี่ บุญหยังต่างๆ นี่ ศรัทธา เฮามีบุญเก่า บุญใหม่ บุญเก่าเฮาส่งเสริมโดย ศรัทธา บางคนนี่ โอ้ เปิ้นมีบุญเก่า อย่างว่าเปิ้นไปสมัครเป๋นหยังก็ต๋าม ถ้าบุญเก่าส่งเสริมเนี่ย ยากเถิงได้เป๋น บางทีก็สมัครเป๋นปอหลวงก้า อบต. ก้า เป๋นนายกก้า เป๋นหยังก็แล้วแต่เต๊อะนะ ถ้าบุญเก่าบ่ส่งเสริมก้าไอ้น่ะ โอ้ ก็บ่ได้เป๋น บางคนนี่ก็ ป้อแม่ส่งฮ่ำส่งเฮน ก็บ่ไปเถิงดวงดาวสักกำ ได้เป๋นครูบาอาจ๋ารย์ ก็บุญเก่าบ่ส่งเสริม ทำไมอ่ะ ฉะนั้นเฮาก็สร้างบุญเก่า สร้างบุญใหม่ตวยไป เหมือนกับบุญเก่าของพระพุทธเจ้า นี่ เป๋นจาใดลองฟังผ่อเน่อลุงเน่อ มีเรื่องมาว่าในคราวนึ่งนี่ ตี้เมืองเวสาลี เวสาลีนี่ก่ำลังเจริญมาก มีโภคทรัพย์เถิง 7,707 พระองค์ดู ความเจริญนะ ความเจริญรุ่งเรืองนะ ก็เป๋นกั๋นเป๋นเสวยกษัตริย์ เสวยราชย์มาตลอดนะ 7,707 ต๋น เจ็ดพระองค์นี่นะ แล้วก็มีพระราชอุทยานสระโบกขรณี ก็ 7,707 แห่งดู สระโบกขรณีนี่นะ ครั้นต่อมาก็เกิด เอาละเฮ้ย ครั้นต่อมาก็เกิดแผ่นดินไหว แผ่นดินไหวมีเก่า เกิดอันอดอยาก ฝนแล้ง ว่าดู เกิดอุทกภัย ข้าวยากหมากแปง ว่า โอ้ย อันใดก็แห้งเหี่ยวหมดนะ อันใดก็มีกิ๋น งัวควายจ๊างม้า คนก็ดี เปื้อว่าต๋ายกั๋นนี่เกิ่นบ้านเกิ่นเมืองว่ะ ตึงบ้านตึงเมืองต๋ายกั๋นจะหลายว่ะ ลุ่มหายต๋ายจากกั๋นไป เพราะอดอยาก อดอยากปากแห้ง บ่ได้กิ๋นข้าวกิ๋นน้ำ อย่างนั้น บ่มีข้าวน้ำกำกิ๋นอย่างเอี้ยกะนะ เป๋นสัตว์สิ่งหิ่งห้อยก็ต๋ายไปก็มี ผู้คนตังหลาย ตี้เปิ้นกักตุนไว้ก็ยังปอจะมีอยู่ ก็ยังบ่ต๋ายเตื้ออี้นะ พ่องก็กักตุนมาไว้เอี้ยนะ มีพวกภูตผีปีศาจดู พวกภูตผีปีศาจตวยตี้มารังควานมาเยียะหื้อผู้คน แล้วก็มีโรคภัยไข้เจ็บมากนักว่ะ เป๋นอันว่าเกิดภัยขึ้นตังสาม คือสามอย่างเนี่ย ภัยหยัง ปะล่ำ ก็คือทุพพิกภัยนี่ อดอยากนึ่ง ทุพพิกภัยก็คือภัยตี้อดอยาก แล้วก็อมนุษยภัย ผีมาเบียดเบียนว่าดู ภูตผีปีศาจมาเบียดเบียนว่า ภูตผีปีศาจนึ่ง นี่ คือมาเยียะหื้อเปิ้น หื้อเปิ้นมาเลี้ยงไก่กูเหล่าปันนะยะ โรคภัยเกิด เป๋นโรคภัยไข้เจ็บแถมนึ่ง ดู มันมีหลายโรคเนาะ สามโรคตวยกั๋นนะ จาวบ้านจาวเมืองจึงปากั๋นประชุมสุมพร้อมกั๋น ไปร้องทุกข์กับพระราชานะ พญาเจ้าเมืองว่า ตั้งแต่ไหนตั้งแต่ไรมาบ่เกยเกิดภัยใหญ่หลวงในบ้านในเมืองเฮาอย่างอี้สักเตื้อเน่อนะ มันมาแห้งแล้งป๋านอย่างอี้ จะเยียะจะได้ดี จะป่อยฝุ่นเทมา จะเยียะจะได้ จะตอกแป๊บ จะตอกน้ำบาดาลนะ ขอพระราชาโปรดพิจารณาเน่อ อี้นะ พระราชาก็เลยจึงจัดแจงหาวิธีแก้ไข โดยก๋านบวงสรวงเตวบุตรเตวดาเทพาอารักษ์ 16 จั๊นฟ้า 15 จั๊นดินไปนะ บวงสรวงกั๋นไป แล้วก็มีก๋าน และมีวิธีก๋านทั้งปวงนี่ก็บ่อาจจะระงับภัยได้ นี่ มีพวกนึ่งก็มาทูลว่า มีครูเน่อนะ พระราชา เจ้าป้อพญาบ่าเจ้า มีครูตังหกนะ เป๋นผู้ตี้มีอานุภาพมากเน่อ ครูตังหกนั้นได้มาตี้เมืองนี้ ถ้าได้มาตี้เมืองนี้ก็ภัยก็จักสงบไปอีก พวกนึ่งก็ว่า แหมพวกนึ่งก็ว่า องค์พระสัมมาสัมพุทธเจ้านี่ เปิ้นเกิดขึ้นแล้วในโลกนี้นะ พระพุทธเจ้าบังเกิดขึ้นแล้วในโลกนี้นะ องค์พระสัมมาสัมพุทธเจ้านั้นเปิ้นเป๋นผู้ตี้มีฤทธีมากเน่อ มีอานุภาพมาก ก็เปิ้นก็ได้ทรงแสดงธรรมเปื้อจะหื้อความสุขความเจริญแก่สัตว์ทั้งปวง เมื่อพระพุทธเจ้าได้เสด็จมาเที่ยวนี้ ภัยเหล่านี้ก็จะระงับกับหาย คนทั้งปวงก็จะหันชอบตวย พระราชาก็จึงทรงใจ๊มหาอามาตย์กับพวกบริวารเน่อ ถ้าดังอั้น เอาเสนาอามาตย์ข้าราชบริวารตังหลายนะ จุ่งปากั๋นไปเน่อ นะ นำพระราชสาร นำใบนิมนต์ไป ใบนิมนต์ก่อนมีแล้วเนาะ นำพระราชสาร เปิ้นจะไปตี้พญากษัตริย์ก่อนเนาะ นำพระราชสารนี่ไปกราบทูลพระเจ้าพิมพิสารกรุงราชคฤห์ว่า ขอหื้อส่งนิมนต์พระพุทธเจ้าเนี่ย เอาปาตะมาเหยียบเมืองเวสาลีกำเต๊อะอี้นะ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคล หื้อฝนตกหาใหญ่กำนึ่งดูอี้นะ เมืองเวสาลีนี่เกิดอุทกภัย อุทุพพิกภัยแห้งแล้ง ผักแขกผักปางเนี่ยต๋ายหมดอะ เมียอี้นะ คนก็ต๋ายอดต๋ายกั้นต๋ายอยากเกินกาด ติมบ้านติมเมืองสัตว์สิ่งหิ่งห้อย พระเจ้าพิมพิสารก็บ่ได้ บ่ได้ มาตี้ข้านี่บ่ได้ พวกท่านต้องไปกราบทูลอาราธนาเอง ไปกราบทูลอาราธนาพระพุทธเจ้าเองเน่อนะ พวกเสนาอามาตย์ตังหลายเนาะ พวกเสนาอามาตย์ตังหลายก็ไปกราบทูลอาราธนาพระพุทธเจ้า ว่ามีภัยสามประก๋านเน่อ มีภัยอยู่สามประก๋าน บังเกิดขึ้นในเมืองเวสาลีแล้วนะ เมื่อพระองค์เสด็จไป ภัยทั้งสามนั้นก็จะระงับกับหายเน่อ อี้นะ ขอเมตต๋า ขอเมตต๋าได้ทรงพระมหากรุณาเถิดพระเจ้าข้า ไอ้ดอก ภควา ตี้นั้น พระพุทธเจ้าก็เลยทรงเล็งดูเหตุก๋ารณ์ทั้งปวง ก็เลยทราบว่า ก็ทราบแน่แล้วว่า เมื่อพระองค์เสด็จไปทรงแสดงรัตนสูตร เปื้อจะไปสูตรบทยานิทาภูตานิเน่อ รัตนสูตรนี่นะ ก็จักมีก๋านอาราธนา จักมีก๋านอารักขาแผ่ไปตลอดทั่วแสนจักรวาล เมื่อทรงแสดงจบ มีผู้สำเร็จมรรคผลถึง 84,000 ภัยเหล่านั้นก็จะระงับกับหายเนี่ย เมื่อทรงหันแจ้งดังนี้แล้ว จึงทรงรับอาราธนาเน่อนะ รับใบนิมนต์แล้วเฮ้ย รับใบนิมนต์แล้ว แม่นน่ะ ทรงรับอาราธนา พระเจ้าพิมพิสารทรงทราบ ก็จึงสั่งหื้อทำหนตางเน่อ แป๋งหนตางเสด็จจากกรุงราชคฤห์ไปเมืองกรุงเวสาลี เวสาลี อันระยะนี่นะ อันมีระยะถึง 5 โยชน์เน่อ ไว้รับเสด็จนะ แล้วก็ระหว่างตางนึ่งนึ่งเนี่ย หื้อสร้างศาลาตี้พักทุกระยะเน่อ นี่นะ แล้วก็ทูลอาราธนาหื้อเสด็จไปทุกระยะ 1 โยชน์ ทุกระยะทาง 1 โยชน์ โปรดหื้อโปรยข้าวตอกดอกไม้ ขันธาของหอมจ้อน้อยตุงใจ๋ ปลูกต้นกล้วยต้นอ้อย ไว้สองข้างตางนะ มฤคาเนาะ คือหนตางน่ะ สองข้างตางเนี่ยปลูกต้นอ้อย จอน้อย ตุงใจ๋ ปักจอ ปักตุงไป จัดหื้อเศวตฉัตร หื้อจัดเศวตฉัตรใหญ่ กั้งพระพุทธเจ้า บ่หื้อแดดมาถูกเนื้อต้องพระวรกาย ส่วนว่าพระภิกษุสงฆ์ตังหลายเนี่ย ตี้เปิ้นผู้ติดต๋ามนั่นน่ะ องค์นึ่งนึ่งนั้นก็หื้อกั้นเศวตฉัตรรองละคันเนี่ย รองลงมาเนาะ ปอเถิงตี้พักก็ได้จัดแจ๋งก๋านถวายตานทุกแห่งไปนะ เดินตางไปได้ ก็เปิ้นว่าก๋านเดินตางไป 5 วันน่ะดู ไป 5 วันก็ไปเถิงริมฝั่งแม่น้ำคงคา ไปเถิงริมฝั่งแม่น้ำคงคาเป๋นเขตแดนเน่อ จึงส่งข่าวหื้อพวกเวสาลีสาป นี่ เจ้าบ้านเจ้าเมืองเวสาลีสาป พวกเวสาลีจึงจัดแจ๋งก๋านต้อนฮับ ถวายก๋านต้อนฮับ เป๋นทวีคูณนักหนาปาป่าน พระพุทธเจ้าเสด็จมาเถิงเมืองเวสาลี แล้วก็ทูลอาราธนา ลุงเฮอขนาด ลุงเฮอขนานเน่อ ลุงเฮอขนานตั้งอาสนะแก้วเจ็ดประก๋านเน่อ บุญเฮอนะ ถวายพระพุทธเจ้ากลางลำเฮอนั้น เมื่อข้ามน้ำไปเถิงฝั่งโน้น ปรากฏว่าฝนตกหาใหญ่ เนี่ย ฝนแก้ว ฝนหาแก้วหาคำได้ตกลงมานี่ ปดต้นน้ำก็หลากหลายอะ ทั่วบ้านทั่วประเทศเน่อ ปรากฏว่าน้ำฝนตังหลายนี่มันนักดู มันตกหลาย ปัดปาเอาสิ่งปฏิกูลตังหลาย เป๋นซากศพก็ดี ซากศพคนสัตว์ติรัจฉาน งัวควายจ๊างม้า ไหลลอยน้ำไปตังสิ้น ไอ้ดู ปรากฏว่าปื้นดินของเมืองเวสาลีนั่นก็บริสุทธิ์สะอาดแล้วนะ ฝ่ายต้าวสักกะเตวราชคือพระอินทร์ พระอินทร์นั้นก็พร้อมโดยหมู่เทพยดาเสด็จลงมาว่า ฝ่ายอมนุษย์ก็คือภูตผีปีศาจ ก็ปากั๋นแตกตื่น แตกพ่ายหนีไป เนี่ย เพราะว่าภูตผีปีศาจมันมานักอะ มันมานัก แตกพ่ายหนีไปออกบ้าน ออกประตู๋เมือง พอไปเถิงประตู๋เมืองนี่ พระพุทธเจ้าจึงสั่งสอนรัตน จึงทรงสอนรัตนสูตรหื้อแก่พระอานนท์ นี่ ก็คือสูตรยานีอะเนาะ บทยานี ถ้าพูดอันนี้น่ะ แล้วพระอานนท์ก็จ๋ำรัตนสูตรได้นะ เปิ้นจ๋ำสูตรยานีได้ดู ไปเตียวสวดในระหว่างก๋ำแปงเมืองตังสามจั๊น ในเวลาไปเตียวสวดนั้นก็จะถือเอาบาตร จะถือเอาบาตรของพระพุทธเจ้าไปตวย ก่อนตี้จะสวดรัตนะ สวดอันนี่นะ สวดยานีเนี่ย เปิ้นก็จะนึกเถิงบารมี 30 ตัดของพระพุทธเจ้า แล้วก็มหาบริจาคทานเถิงห้าจริยา ตลอดเถิงความมหัศจรรย์ของพระพุทธเจ้าในจาติสุดท้ายตังปวง เริ่มตั้งแต่เสด็จลงสู่พระครรภ์ประสูติ แล้วก็เสด็จบรรพชา ทรงบำเพ็ญเพียร ชนะมารนะ ทรงชนะพญามาร ตรัสรู้ ทรงแสดงธรรมจักรกัปปวัตตนสูตร โลกุตตรธรรมตังเก้า แล้วก็ทรงเริ่มสวดรัตนสูตรว่า ยาเนทะภูตานิ สมาคาตานิ อย่างอี้เป๋นต้นเน่อ สูตรจ๋นจบสูตรนะ พอไปเถิงบท ยังกิญจิ วิตตัง อิทะวะ หุลัง วะ สักเกสุ วะ ยัง รัตนัง อี้นะ เปิ้นก็สาดน้ำจากในบาตร บาตรนั้นเป๋นบาตรของพระพุทธเจ้า ตักเอาน้ำในบาตรนั้น แอ่นแวน อะหยังกะ ขึ้นบุนอากาศอะ คือเปิ้นเอาพื้ขึ้นบุนอากาศว่ะ หยาดตกลงมา นี่ หยาดน้ำนั้นก็ได้ปุงขึ้นสู่บนอากาศ ป่าบนอากาศก๋างหาว แล้วก็ตกลงมานี่ ปรากฏว่าถูกคนเจ็บคนป่วยเมื่อยไข้ตังหลายนี่ หายจากก๋านเจ็บป่วยตันที ตกใส่คนเฒ่าคนแก่ตี้เจ็บแข้งเจ็บขาหัวเข่า ปวดดีดพื้นๆ ว่ากำนั้นน่ะ ตกใส่คนตี้เปิ้นนอนติดต่างติดเตียงก็ลุกมาติ่นเยาะติ่นแหยง มันคาถาอย่างนี้แล้วแหละ เอ้ย ก็ได้กำเนาะ ตกใส่สัตว์สิ่งหิ่งห้อย คนผีโกงผีก๋านก็ก๋ายเป๋นดีมาหมดว่ะ ดู โอ้ ศักดิ์สิทธิ์แต๊ก๋านน้ำมนต์ของพระพุทธเจ้า ปรากฏว่าบ้านเมืองเวสาลีนั้นก็เลยสมบูรณ์ขึ้นมา พวกอมนุษย์เนาะ ก็ภูตผีปีศาจไปถูกน้ำมนต์กะ ถูกน้ำมนต์พระพุทธเจ้าเนี่ยมา ธรรมะย่อมชนะอธรรม ปากั๋นแตกตื่นหนีจากบ้านจากเมืองนั่นน่ะ ในเมืองนั่นน่ะ ยัดเยียดกั๋นว่าซะนะ ยัดเยียดเบียดเสียดกั๋น ปวดปรากฏว่าตั๋วเมืองจ๋นพัง ก๋ำแปงพังหมดว่าดู โอ้ เมื่อประตู๋บ่ปอ ก็ก๋ำแปง ก็พังก๋ำแปงออกไปว่าดู ภูตผีปีศาจนั่นนะ พังก๋ำแปง มาเยี่ยมเหาะไป ผีเนี่ยมันตึงเหาะได้หมดแล้วเนาะ ก็ไปพังก๋ำแปงอยู่หื้อน่ะ ผีน่ะ ตี้ไหนรอดได้มันก็รอดไปดอก ก็ปากั๋นพังก๋ำแปงออกไปว่า เป๋นอันหายจากโรคภัยไข้เจ็บทั้งปวง แล้วจาวบ้านจาวเมืองก็จึงพร้อมกั๋นไปเฝ้าพระพุทธเจ้า พระพุทธเจ้าก็เลยทรงแสดงรัตนสูตรหื้อฟังอีกเถิง 7 วันน่ะดู ประสูตรรัตนสูตรนี่นะ สูตรยานีน่ะ มีผู้ตี้สำเร็จมรรคผลเถิง 84,000 แล้วก็เสด็จกลับ นี่พระพุทธเจ้าเสด็จกลับแล้ว พวกกษัตริย์จาวบ้านจาวเมืองเวสาลี ก็จัดแจ๋งแห่แหนแตนแต่กั๋นออกจากบ้านจากเมืองไป ลงเฮือขนานใหญ่ เนี่ย ปอไปเถิงก๋างแม่น้ำ พวกครุฑนาคเตวดาในหมื่นจักรวาล ก็มาห้อมล้อมกั๋นเน่อ ตังนาคน้ำในปรมัยไอโสนตังหลายนะ ครุฑนาคน้ำปรมัยไอโสนนี่นะ มาห้อมล้อมกั๋น มาเฝ้าแห่แหนอ้อมล้อม มาผายดอกไม้ติ๊บอะดู ดอกไม้ติ๊บเกิดขึ้นติมแม่น้ำ ติมหลังน้ำ ติมแม่น้ำ แต่เปิ้นพระผายข้าวตอกดอกไม้นะ เป๋นดอกไม้ติ๊บ โอ้ พวกนาคและเตวดาได้เข้ามาเฝ้าพระพุทธเจ้าอยู่พร้อมกั๋น พระพุทธเจ้าก็เลยทรงแสดงธรรมโปรดเน่อ ทรงแสดงธรรมโปรด เมื่อเสด็จกลับเถิงกรุงราชคฤห์ พวกภิกษุจึงสนทนากั๋นเถิงความมหัศจรรย์ ตี้มีเทพยดามนุษย์มาสักการะปู๋จา ทั้งมีดอกไม้เกิดติมในแม่น้ำ มีดอกไม้ติ๊บเกิดขึ้นติมแม่น้ำอย่างอัศจรรย์ใจ๋ พระพุทธเจ้าจึงทรงเล่าเรื่องบุญเก่าของพระพุทธเจ้า นี่ เข้าเรื่องแล้วเน่อ ทรงเล่าเรื่องบุญเก่าของตนหื้ออันภิกษุตังหลายฟังว่า ดูก่อนภิกษุตังหลาย ภิกขเว ดูราภิกษุตังหลายน่ะเนาะ ในกาลก่อนโน้น อดีตชาติเนี่ยนะ พระองค์เกิดเป๋นพราหมณ์อะ เป๋นเจ้าว่าพราหมณ์จู๊โจ๊กนะ บ่ใจ้นะ เกิดเป๋นพราหมณ์อยู่ในเมืองตากศิลา นี่ มีบุตรคนนึ่งจื้อนั้นว่าสุสีมะนะ มีบุตรคนนึ่งจื้อว่าสุสีมะ เมื่อว่าสุสีมะมีวัยยะเถิง 16 ปี๋ ก็ลาป้อลาแม่ไปเล่าเรียนตี้เมืองปาราณสีเน่อ ไปศึกษาฮ่ำเฮนตี้เมืองปาราณสี ได้สำเร็จเป๋นพระปัจเจกโพธินะ โอ้ แล้วก็นิพพานเลยว่า นิพพานไป ไปศึกษาฮ่ำเฮนจ๋นจบพระปัจเจกโพ แล้วก็นิพพานไป พราหมณ์ผู้เป๋นบิดาก็บ่ฮู้เนาะ ยังบ่ทราบเรื่องความตี้ออก ก็มาออกเดินตางไปหาลูกอะ เตียวไปหา เซาะไปหา ไปสืบหาตี้เมืองปาราณสีว่าลูกของตนสัตสีมะเนี่ยไปอยู่ตี้ไหนไอ้น่ะ ปอทราบเรื่องว่าบุตรของตนนั่นน่ะ ไปเฮนพระปัจเจกโพ แล้วก็นิพพานไปแล้วไอ้น่ะ จาวบ้านจาวเมืองก็เลย ก่อเจดีย์บรรจุพระอัฐิไว้ จึงไปกราบ ไปกราบร้องไห้กั๋นว่าหื้ออยู่ ร้องไห้อยู่ตี้เจดีย์ โอ้ เจ้าบ้านเจ้าเมืองฮักเปิ้นเน่อ ไปกราบไหว้ แล้วก็ไปร้องไห้กั๋นอยู่ตี้เจดีย์ แล้วก็ไปปฏิบัติปัดกวาดบริเวณเจดีย์หื้อใสสะอาด หื้อสะอาดหมดจดสดใส แล้วก็ขนทรายเน่อ ขนทรายมาเท เทในบริเวณพระเจดีย์ แล้วก็ตักน้ำมาพรม ตักน้ำมาพรม หาดอกไม้มาปู๋จุมปู๋จาพระธาตุเจ้าเจดีย์นะ แล้วก็เอาผ้าขาวของตนออกทำเป๋นธงปู๋จาพระเจดีย์ว่ะ นี่ผ้าขาวของเปิ้นน่ะนะ เอามาปักไว้แล้วเป๋นธงว่ะ ปู๋จาพระธาตุเจดีย์ ในกาลต่อมาจาตินี้นะ ต่อมาจาตินี้จึงได้มีเทพยดามนุษย์ปู๋จาอย่างอัศจรรย์ นี่ อันนี้พระพุทธเจ้าเนี่ยเกิดเป๋นพราหมณ์ก่อนนะ ครั้นทรงเล่าเรื่องนี้หื้อฟังแล้ว ก็จึงตรัสว่า ก๋านตี้มีเทพยดามนุษย์ปู๋จาเหล่า อย่างอัศจรรย์นี้ เป๋นโดยเหตุบุญตี้เฮาได้สละความสุขส่วนตั๋ว อันเป๋นความสุขเพียงเล็กน้อย ออกปู๋จาพระเจดีย์ของพระปัจเจกโพธินั้น นี่ แล้วก็ตรัสว่า เมื่อบุคคลหันสุขอันไพบูลย์ เพราะว่าก๋านสละสุขเล็กๆ น้อยๆ เช่น สุขอันเกิดจากก๋านบริโภคอาหาร กิ๋นข้าวแลงก็ดีนะ ในเวลาเย็นนี่นะ สุขยอมฮักษาศีลอุโบสถ สุข หรือว่าสุขอันจะเกิดจากข้าวของเพียงเล็กน้อย แล้วก็สละข้าวของนั้นหื้อเป๋นตานนะ ก็ควรสละสุขอันเล็กน้อยเสียดังนี้ นี่ แล้วก็เป๋นอันว่าเล่าเรื่องนี้จึงหันว่า ผู้ตี้บ่หันแก่สุขเล็กๆ น้อยๆ นะ ผู้ไม่เห็นแก่สุขเล็กๆ น้อยๆ มุ่งทำประโยชน์ใหญ่ อันจะเกิดหื้อความสุขใหญ่ในภายหน้า หรือว่าจักหื้อความสุขใหญ่แก่คนตังหลาย ย่อมได้ผลใหญ่อย่างอัศจรรย์ใจ๋ในภายหน้า บ่จาตินี้ก็จาติหน้า นั่นแหละเป๋นแน่แท้ จบ ศรัทธาญาติโยม ตัวยาวเหมือนกั๋นนะเนี่ย จบลงไปเน่อ อันนี้บุญเก่าของพระพุทธเจ้าเนาะ ก็จบลงไป ศรัทธาญาติโยมตังหลาย พอดีก็เป๋นเวลาตี้ตุ๊ลุงจะได้พักเบรกกั๋นเนาะ นะ จะได้พักเบรก ศรัทธาญาติโยม ก็เดี๋ยวนี้ช่วงตี้สองนี่ ตุ๊ลุงจะมีธรรมบรรยายธรรมเที่ยงแท้ตั้งไว้แล้วนะ ธรรมเที่ยงแท้นี่ก็มันมีกึ่งเดียวอะ แหมกึ่งมันมีตังใดบ่ฮู้ แต่กึ่งนี้ก็เน็ตเหมือนกั๋นนะ ศรัทธาญาติโยม ยาวอยู่เหมือนกั๋นนะ ก็เดี๋ยวก็มาฟังกั๋นต่อในชั่วโมงตี้สองเนี่ย ศรัทธาญาติโยมตังหลาย ก็ฟังกั๋นไปเนาะ ศรัทธา ต๋อนนี้ตุ๊ลุงจะหยอบย่างกิ๋นน้ำกิ๋นนองเหียก่อน เดี๋ยวก็มาปะกั๋นในชั่วโมงตี้สองกั๋นต่อไป เจริญปอน จิบน้ำลงคอ นั่งอู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสัพเพเหระเน่อ รายก๋านเสียงธรรมแสงทอง ดำเนินรายก๋านโดยตุ๊ลุงยอง ก็มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา นักศีลนักบุญสาธุชนตังหลาย 4 โมงปอดีแล้วเน่อ ศรัทธาญาติโยม วันเวลาล่วงเลยผ่านไป 4 โมงนี่บางคนเปิ้นลุกแล้ว ลุกแล้วเหมือนกั๋นอะตุ๊ ตั้งเมื่อ 3 โมงอะ แต่บ่ลุกเติมได้ ตื่นละนี่นะ ก็บ่เป๋นหยังอะ นอนอยู่หั้นกั๋นเน่อ มันยังเจ๊าอยู่นะ นอนอยู่หั้นฟังไป แต่เดี๋ยวก็หลับไป มาตึง บ่เป๋นหยังอะนะ เฮามีเวกมีก๋านหยังตังหลาย แต่ว่าลูกหลานมันก็จะลุกนึ่งข้าวเป่าไฟ แต่บางคนเนี่ยอยู่คนเดียวเนาะ ศรัทธา ป้อหลวงอยู่คนเดียว แม่หลวงอยู่คนเดียว ก็ทำหุงหาอาหารกิ๋นคนเดียวไป ก็บ่เป๋นสังอะเนาะ ศรัทธาเนาะ อยู่คนเดียวเนี่ยมันบ่เปิงนะ มันบ่เปิง ฉะนั้นก็มาฟังกั๋นในชั่วโมงตี้สอง หื้อศรัทธาญาติโยมตังหลาย แต่ว่านี่ก็ไปร่วมงานบุญไปตานโหวัดโหวาครูบาอาจ๋ารย์ ก็ไปกับต้านพระอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านอาจ๋ารย์วันใหม่ ตุ๊ปี้วันใหม่ ป้อหลวงเปิ้นเอารถมาฮับ ก็ปากั๋นไปปู๊นกับวัดฝายหินน่ะเนาะ ศรัทธา ไปร่วมทำบุญเป๋นสงฆ์พิธีตวยไปตาน เปิ้นสละสลงสรงน้ำในงานสรงน้ำสมณรูปเหมินของต้านอภัยสารัฐะ เปิ้นเป๋นองค์สังฆราชองค์แรกนะ ครูบาเจ้าโสภานี่ อดีตเปิ้นเป๋นเจ้าคณะจังหวัดเจียงใหม่องค์แรกอี้นะเนาะ ศรัทธา ในเมตตาธรรมอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ เปิ้นอาราธนา ตุ๊เจ้าเปิ้นหลาย ความจริงเปิ้นก็มาบ่เสี้ยงเตอ มาก่อนพ่องก็ถ้าจะมีอยู่เนาะ ตุ๊ลุงเขาก็ไปต๋อนแลง ก็ไปปะไปปบครูบาอาจ๋ารย์ก็นักหลาย ศรัทธา โดยมีปี้หนานอินสม เตปิ่น หรือว่าปี้หนานเจ็ดสี เป๋นพิธีกรอยู่หั้นโล ก็ไปสวดมาติกาพิจารณาผ้าปังสุกุล ก็เสร็จกั๋นไปเป๋นงานเป๋นงานไปเนาะ อันนี้เปิ้นก็จะมีเป๋นประจ๋ำเนาะ งานครูบาโสภา อภัยสารัฐะ สังฆราช สังฆราชา ก็มาฟังซอชีวประวัติของต้านครูบาโสภาจากป้อครูศรีหมื่นเมืองยองนะ แม่ครูบัวซอนจากเมืองป้าวนะ ถนอมบุญนะ แม่ครูบัวซอนเนี่ย โอ้ เปิ้นค่อมวอดเวลาก๋านซ้อมมาเมินน่ะเนาะ เหมือนกับแม่ครูแสงเอ๋ยเอกอะ ฟังเปิ้นซอชีวประวัติของครูบาอาจ๋ารย์หลายก้อหลายต๋นเน่อ บ่ว่าจะเป๋นครูบาเจ้าศรีวิชัย ครูบาโสภาเนี่ย หลายต๋นหลายองค์เน่อ เปิ้นซอชีวประวัติ เถระประวัติของเปิ้นน่ะ โอ้ ก็มาฮู้กับเปิ้นนั่นน่ะนะ แม่ครูเขาเปิ้นซอหื้อฟัง ฉะนั้นก็ขออนุโมทนาไปปะกับโยมกนกพิชชัยนาเขา ปี้น้องเมืองฝาง โยมแม่บุญปันเขาก็ดี โยมพันนิตาพรหมมินทร์เขา เปิ้นก็เอาโฮงตานมาตวยเฮ้ย โยมกนกพิชเขานี่ ปี้น้องตางห้วยงูใน เอาโฮงตาน โฮงตานหยัง ข้าวหยัง บ่มีข้าวก็ ก็เอาไปเลี้ยงดูปู๋ปาดเปิ้นนี่กะศรัทธาเนาะ ก็ต้องขอขอบคุณเน่อ แล้วก็มีอันนี้ แม่กัลยา ดวงต๋านะ พร้อมกับครอบครัวนี่ เปิ้นก็อยู่ห้วยงูในนั่นนะ เปิ้นก็ยื่นซองหื้อตุ๊ลุงว่า ก้าน้ำก้าไฟจากเมืองฝางนะ ขอบคุณเน่อ ขอบคุณหลายๆ สำหรับอันรายจื้อตี้ปี้น้องตางแม่แก้ดน้อยก็ดี ป่าเหมิดก็ดีเนาะ โยมสมพรเขา โยมเจ้หมวยเขาก็ปู๊น จ จะประกาศในวันพัดปู้นเนาะ วันรายก๋านตุ๊ลุงปู้นนะ อันนี้ประกาศเตอเนาะ อันนี้ก็เป๋นก๋านตี้ว่าไปร่วมงานบุญตี้วัดฝายหิน ตี้ตั้งแห่งสถานีเฮาเนี่ยเน่อ ศรัทธา ก็ไปกั๋นสามก้อสามต๋น แต่บางต๋นเปิ้นก็ไปก่อน หรือว่าไปลุนไปหลัง ก็แล้วกั๋นไปแถมวันนึ่ง ต้องขอขอบคุณเนาะ เอาละเนาะ ศรัทธาญาติโยม ชั่วโมงตี้สองนี่ตั้งธรรมไว้แล้วนะ ธรรมเที่ยงแท้เป๋นจาใด เป๋นธรรมบรรยายเน่อ ก็ลองฟังกั๋นผ่อ เดี๋ยวมาปะกั๋นแถมกำเนาะ ตั้งนะโมสามรอบไปก่อนเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปะมาโท อะมะตัง ปะทัง ปะมาโท มัจจุโน ปะทัง อัปปะมัตตานา อัปปะมัตตา นะ มียันติ เย ปะมัตตา ยะถา มะตา ติ ก็ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งตุ๊ลุงก็จักได้แสดงพระธรรมเตสนาเรื่องธรรมเที่ยงแท้นะลุงเน่อ ธรรมเที่ยงแท้เนี่ยนะ เป๋นจาใดลองฟังผ่อ เปื้อตอบสนองต๋ามความประสงค์ของต้านเจ้าภาพ พร้อมโดยคณะศรัทธาญาติโยม ป้อออกแม่ออกศรัทธา มิตรแก้วสหายนะ มิตรญาติสนิทมิตรสหาย ป้อแม่ปี้น้องบ้านใก้บ้านไก๋อี้นะ มาพร้อมใจ๋กั๋นสมานฉันท์ สามัคคะสามัคคีธรรม บำเพ็ญบุญกุศล เปื้ออุทิศแผ่กุศลนะบุญนี้ไปหาผู้ตี้วายชนม์ ตี้เปิ้นล่วงลับดับขันธ์ไปนะ ก็นับว่าเฮาต้านตังหลาย ได้มีความกตัญญู กตเวทิตาคุณ เวทิตาธรรมต่อป้อต่อแม่บิดรมารดา ซึ่งนักปราชญ์เปิ้นทรงสรรเสริญ แล้วก็เป๋นว่าเป๋นคนตี้ว่ามีฮู้บุญฮู้คุณ เป๋นคนตี้บ่ประมาทในชีวิตดังนี้เน่อ ดำเนินความต๋ามสุภาษิต ภาษิตตี้เป๋นต้นว่าอั้น อัปปะมาโท อะมะตัง ปะทัง อย่างอี้เป๋นอาทิ ซึ่งก็เปิ้นแปลความว่านะลุงเน่อ บุคคลใดก็ต๋าม ถ้าบ่ประมาทนะ ก็เป๋นตางแห่งความตี้บ่ต๋ายเนี่ย ผู้ใดตี้ประมาท ผู้นั้นก็เปรียบเสมือนคนตี้ต๋ายแล้วดังนี้ กำว่า กำตี้ว่า ปะมาโท อันนั้นเป๋นกำบาลีนะ ปะมาโทนี่นะ ส่วนกำไทยนั้นนะ ก็ได้แก่ความไม่ประมาทนะ อันว่า ยกตั๋วอย่าง อย่างความประมาทนะ ความประมาท นั้นก็ได้แก่คนเฮาเนี่ย ตี้เฮาเดี๋ยวนี้ฮู้ตั๋วก็เฮานั่ง เฮาจะนั่ง จะนอน จะยืน จะเดิน จะเตียว จะย่าง จะอยู่ จะกิ๋น จะนึก จะกึ๊ด นี่เปิ้นว่านะ ก็จะทำก๋านทำงานหยังก็แล้วแต่ ก็ต้องมีสติ คือความระลึกกึ๊ดเถิงไว้ก่อนเสมอว่าบัดนี้เฮากำลังกึ๊ดหยังอยู่ นะ เฮาทำหยังอยู่ เฮาอยู่ตี้ไหน เอ้ย นี่กูอยู่ตี้ไหนแล้วเนี่ย บ่ดมคืนแล้วนี่ ใค่หนักไปหน่อย โอ้ เขาหามาเฮนอนกองนี่นะ อยู่ตวยใผ อยู่คนเดียวว่า หรือว่าอยู่กับคนอื่นเนี่ย เปิ้นพิจารณาดอก ฮู้พิจารณาว่าสิ่งนี้ดี สิ่งนี้บ่ดี นี่นะ อันว่า ว่าเฮาจะทำสิ่งนี้ มันจะผิดศีลผิดธรรม หรือว่าจะผิดกฎหมายบ้านเมืองก่อ นี่นะ เฮาจะทำสิ่งนั้น คนอื่นเปิ้นจะชอบก่อ หรือว่าเฮาจะทำสิ่งอื่น สิ่งตี้นั้นน่ะ คนอื่นจะเดือดร้อนก่อ ฮู้ว่าเฮากึ๊ดว่าเอาใจ๋เปิ้นมาใส่ใจ๋โตเนาะ ถ้าตั๋วเฮาเนี่ยเป๋นอย่างอั้นอย่างอี้ เฮาจะชอบหรือว่าเขาจะเดือดร้อนก่อ อี้นะ ลองถามตั๋วเก่า อี้นะ เปิ้นว่านะ แถมประก๋านนึ่งเน่อลุงเน่อ แถมประก๋านนึ่ง มีความประพฤติปฏิบัติแต่ในสิ่งตี้ดีตี้ชอบนะ ประกอบไปด้วยสัมมาอาชีวะ นี่ ก็คือทำก๋านทำงาน ทำมาหาเลี้ยงชีพโดยตางสุจริต บ่ผิดศีล บ่ผิดธรรม บ่ผิดกฎหมายบ้านเมือง แน่ สิ่งใดตี้ว่าบ่ดีก็หลีกเว้นไป สิ่งใดตี้ว่ามันดีก็ประพฤติปฏิบัติไปเรื่อยๆ นะ อย่างอี้เป๋นต้น แล้วก็บุคคลใดตี้ประพฤติปฏิบัติเช่นนี้เรียกว่าผู้ไม่ประมาท เนี่ย ปมาทะ แล้วคือว่าประมาทนะ ถ้าตรงกั๋นข้ามนะโลมเนาะ ตรงกั๋นข้าม ผู้ตี้มีจีวิตอยู่อย่างประมาท ปราศจากสติความระลึก มีความกึ๊ดนะ แบบมิจฉาทิฏฐินะ มิจฉานี่มันเป๋นบ่ดีโด ถ้าสัมมานี่ดีนะโลมนะ มิจฉาก็คือหันผิดจากคันลองคลองธรรม หันผิด อย่างว่า เช่นว่า ปุโถ เปิ้นดื่มน้ำอมฤตไอ้อือ เนาะ ดื่มน้ำมันอย่างว่าเนี่ย ว่าดี ดีกา ปุโถ ใส่หื้อหน่อยนะ ปุโถ มันตึงอู้แล้วแป๊ดอะ ไอ้อือนายนะ เออ ปังคองนี่มันอู้นะ ใส่สามตอม ปุโถ แล้วแป๊ดเฮ้ย เออ เปิ้นว่า น้ำไอ้อือเนี่ย เอาหดต่อ ต่อต้วงได้ อองหรือไม่ ผมจิตาผมแผบอะ ใส่ไอ้อือหน่อย ปุโถ แล้วแป๊ด หรือว่ากึ๊ดว่าไปเสพสิ่งเสพติดหยังต่างๆ ว่า โอ้ ไอ้นี่มันเสพสิ่งเสพติด ปุโถ โก้หรูดีเบ้ย มันไหไอ้อือ ปุโถ ว่าโก้หรูเนี่ย นี่มิจฉาทิฏฐิเนาะ บางทีก็กึ๊ดว่าก๋านเป๋นนักเลงอันธพาลนะ ก็ว่า ปุโถ ไอ้นี่แน่เว้ย เป๋นลูกผีอะ เนี่ย เน็ตๆ อะ กันว่าบุคคลใดกึ๊ดอย่างอี้นะ เรียกว่ามิจฉาสตินะ คือความคิดผิด เรียกว่าประมาททั้งชีวิตดังนี้ ญาติโยมป้อออกตังหลาย สิ่งใดเปิ้นว่าผิดศีลกองศีลกองธรรม ผิดกฎหมาย ผู้นั้นยังกึ๊ด ยังกึ๊ดว่าดีเนาะ โอ้ ยังดีอยู่อี้นะ ผู้นั้นยังกึ๊ดว่าดีอยู่ ก็นี่ฮู้จักว่าเป๋น ผู้นั้นยังกึ๊ดว่าดีอยู่อี้นะ ก็เป๋นเจตสิกธรรม นี่ คือธรรมฝ่ายบาปเป๋นอกุศลว่ะนะ ก๋านกึ๊ดอย่างนั้นนะ ยกตั๋วอย่างเช่น เฮาหันคนเปิ้นไปวัดไปวา โอ้ กำขันเข้าวัดเข้าวา อาบน้ำฟังธรรมตังวัดตังวา ก็กึ๊ดว่า โอ้ย คนเฒ่าหมู่นี้เซยแหลก เอ้ยนะ โอ้ สมัยดึกดำบรรพ์แล้ว ไดโนเสาร์เต่าล้านปี๋ มันโก้หรู เอ้ยนะ เปิ้นไปวัดไปวาก็ไปติไปตวายว่าเนี่ย ก็เปิ้นก๋ายมา เอ้ยนะ มีคนเฒ่าคนนึ่งมันกิ๋นต้านเนาะ เปิ้นว่านะ กันเปิ้นลุกวัดลุกมากำซ้าปิ๊กมานะ อยู่คำ ไหนผ่อลอบุญมึงได้หลาย เออ ติ๋มซ้า ยังว่าหย่อว่าหาเปิ้นอยู่ เอ้ยเนาะ เออ เปิ้นว่าหันเปิ้นเป๋นนักเลงอันธพาล ชอบต่อยปอตี๋แม่ว่ะ ดู โอ้โธ่ อ้ายนี่เฮายกเป๋นลูกผีอะ ต่อยปอต่อยแม่ ตี๋ปอตี๋แม่ หรือว่าอ้ายนี่เปิ้นลักขโมยเนาะ หรือว่าหันเปิ้นกิ๋นไอ้อือ ด่าปอตี๋แม่ ก็กึ๊ดว่า โอ้โธ่ อ้ายนี่เปิ้นเน็ต เปิ้นเก่ง เปิ้นกล้า เฮ้ยอะ กึ๊ดอย่างนี้เรียกว่า กึ๊ดผิดนะ เป๋นคนตี้ต๋ายไปแล้วนะ ต๋ายไป ต๋ายแล้ว คือว่าเป๋นคนตี้ต๋ายทั้งเป๋นอะ คือต๋ายจากความเจริญนั่นเองเนาะ ศรัทธาเนาะ ต๋ายจากความเจริญ อันว่าประมาทนั้นแบ่งออกเป๋นสามประก๋าน สามประก๋านกั๋นนะหลวง คือนึ่ง คือประมาทในวัยนึ่ง ประมาทในชีวิตนึ่ง ประมาทในความบ่มีโรคภัยไข้เจ็บนึ่ง เนี่ย คนตี้ประมาทในวัยนั้นนะ ก็มักจะกึ๊ดว่า เดี๋ยวนี้เฮายังหนุ่มยังแน่นอยู่ ยังน้อยอยู่แล้ว ไอ้ดู อนาคตไปไก๋อยู่นะ อายุเฮาดักเถิง 90 ปี๋ปู้นห้วยนะ เฉพาะก็ว่าเฮายังเป๋นสาวอยู่นะ อี่แม่ก็ว่าเอ้นะ ยังเป๋นสาวอยู่ บ่ต้องต๋ายง่ายๆ เตื้อละเน่อนะ ป่อยหื้อวันเวลาล่วงเลยไปก่อน เวลาโอกาสหน้า เฮาค่อยเข้าวัดเข้าวา ฮักษาศีลกิ๋นตานไปดังนี้ ส่วนว่าคนตี้ประมาทในชีวิตนะลูกนะ คนตี้ประมาทในชีวิตก็มักจะกึ๊ดว่าตนเองนี่ยังมีวัย ยังมีเวลาเนี่ย ยังมีเวลาแล้วก็โอกาสมากนักอยู่ ต๋อนนี้เฮาก็ยังมีก๋ำลังวังชาดีอยู่นะ ประกอบกับเดี๋ยวนี้เฮาก็ยังขัดสนเรื่องเงินเรื่องทองอยู่ ป่อยหื้อมีเงินมีทองมากมายก่อนเต๊อะ ก็ก้อยเข้าวัดเข้าวา ทำบุญฮักษาศีลฟังธรรมดังนี้ ส่วนตี้คุณประมาทในตี้ว่ามีโรคภัยไข้เจ็บ ร่างก๋ายเฮานี่ดีแต๊ สังขารร่างก๋ายเฮานี่มีโรคภัยไข้เจ็บมาเบียดเบียน มีโรคเก๊าเบาหวานไขมันความดันหยังสักอย่างนี่นะ ก็มักจะกึ๊ดว่า เดี๋ยวนี้นี่เฮานี่ ตนเฮานี่ยังสุขสบาย มีโรคภัยไข้เจ็บ มีพยาธิเปรตตี้อัมพาตมาอยู่กับตั๋วนี่นะ บ่มีเคราะห์ มีเวร มีภัยหยังสักเตื้อ กิ๋นข้าวลำ กิ๋นน้ำลง กิ๋นหลาย มัม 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 เออ วันหน้าก่อนนี่นะ มีเวลาโอกาสนักอยู่ แถมหลายอยู่ แล้วแถมประก๋านนึ่ง บ่าเดี่ยวนี้เฮาก็ยังก่ำลังหนุ่ม ก่ำลังแน่น ก่ำลังเซาะเบ้หาเงิน เงินทองเฮาก็ยังพร้อมเตื้ออี้นะเนาะ ปล่อยเฮามีเงินทองมีหลาย เหลือใจ๊เหลือจ่ายก็เต๊อะ วันหน้าวันต๋าก็เต๊อะ ก็มีเงินมีทองนักหนาปะป่านนะ เฮาก้อยเข้าไปวัดไปทำบุญเนาะ ไปทำบุญทำกุศล ถือศีลกิ๋นตานเข้าวัดเข้าวาดังนี้ เรียกว่าคน เปิ้นเรียกว่าคนตี้ประมาทมัวเมาในชีวิตเนาะ ต้านว่าประมาทมัวเมา เมา มันเมาหลายอย่างนะ ปกติคนเราก็เมาอยู่ไม่รู้หาย เมาชีวิตคิดปลื้มจนลืมตาย เมาร่างกายว่างามอร่ามตา เมาในสุขสนุกใหญ่ว่าไร้โรคเนี่ย มีโรคภัยไข้เจ็บหยังเตื้อ ปุโต กิ๋นข้าวลำ กิ๋นน้ำลง นอนหลับสบายนะ อันนี้เปิ้นเรียกว่ามัวเมาประมาทในชีวิต พระต้านว่า อนิจจา วต สังขารา สังขารตังหลายนั้นบ่เตี้ยงมั่น บ่เตี้ยงแต๊แน่นอน บางเตื้อบางทีมันมีโรคภัยไข้เจ็บมาเนาะ มาเบียดเบียนนะกะ มาเบียดเบียนในร่างก๋ายของเฮา ต๋ายไปเสียก่อนก็มีนะ เนาะ คนเฮาเดี๋ยวนี้มันปิ้นง่ายต๋ายโวยนะ สะดา งูงางูงับมันก็ไปอ่ะ อี้นะ เฮาผ่อในทีวีลอ เออ ซ้ำเตื้อเปิ้นก่ำลังสัมภาษณ์ ก่ำลังกำไมค์ออกอากาศ โทรทัศน์กั๋นนะ อ้างก็ตากงายต้มก็มีอะ เนี่ย สะดา มัจจุราชแล้วนะ มันจ่องอยู่หั้นดูนะ มันเถิงเวลา มันหมดเวลาละ หมดเข้า เปิ้นว่า หมดเข้าหอไอ้กะ ห่อข้าวหมด ห่อข้าวหมด เออ ก็เลยก็ต้องไปอะ หมดสัญญา สัญญาของพญามัจจุราชเนี่ยนะหลวง มันจะหมดสัญญา ธ.ก.ส. นี่นะ เออ ธ.ก.ส. เปิ้นยืดหยุ่นได้ลูก แต่ว่าอันสัญญามัจจุราชเนี่ย มันเถิงเวลามันไปเลยนะ อ้าว เช่น ต๋ายโดยพยาธิต่างๆ ก็ดี ก็เลยนะ ก็เลยบ่ได้ทำความดีสักกำเนี่ย ประมาทในวัย ประมาทในอันร่างก๋ายของเฮา มีโรคภัยไข้เจ็บ เวลาเฮาไปเนี่ย งูงางูงับกำเดียวมันได้ เออ มันเต้นซอกหาอันปลาไทยยัง มีห่อข้าวไปกิ๋นตังหน้าสักกำเนาะ ไปหาเห็ดถอบอะ เปิ้นห่อข้าวไปหมดอะ เฮาห่อข้าวตอนไป เฮาบ่ได้กิ๋น อย่าเนาะ ก็เลยบ่ได้ทำความดี บ่ได้สร้างบุญสร้างกุศล ผลบุญนั้นเปื้อว่าจะหื้อติดตั๋วไปสู่ปรโลกหน้า เออ มีข้าวห่อไปกิ๋น เปิ้นก็ตานไปหาเนาะ สัตว์โลกเฮาตังหลายเนี่ยมันย่อมไปเป๋นต๋า ไปต๋ามกรรมนะ ย่อมหลีกหนีความต๋ายไปบ่ป๊น ว่าเปิ้นว่าตั๋วนะ อันว่าคนตุ๊กข์คนยาก คนอับจ๋นกั้นอยากก็ต๋าย บ่ว่าจะเป๋นคนร่ำคนรวย เป๋นเศรษฐีมหาเศรษฐี ก็ย่อมจะต้องต๋ายเหมือนกั๋นหมด เพียงแต่ว่า แล้วก็ต๋ายทุกรูปทุกนามโดย ตุ๊เจ้าก็ ตุ๊เจ้าไม่มีวันต๋ายนะหลวงเนาะ ตุ๊เจ้ามีวันต๋ายนะ อมตะแต๊ๆ ตุ๊เจ้าไม่มีวันต๋าย เฮ้อ ตุ๊จะเถิงอายุเต้าใด เฮ้ย จะเถิง 100 ปี๋บ่นี่ บ่ใจ้ ก็ฟังกั๋นแน่ ตุ๊เจ้าเปิ้นจะว่าต๋ายอะ ว่าจะใด มันต๋ายแล้วว่าจะใด เอ๊ะ ก็เปิ้นว่ามรณภาพอี้ลูก เออ เนี่ย เปิ้นว่ามรณภาพ ตุ๊เจ้าเลยไม่มีวันต๋าย แต่ว่านี่ก็ตุ๊นนึ่งนะ ศรัทธา ในต๋ำบลตุ๊ลุงเขาเนี่ย ดอยหล่อนี่นะ ตี้วัดม่อนฤๅษีเนี่ย เปิ้นเป๋นพระลูกวัดเนาะ หลวงต๋าทองอินทร์ จักรวโร อายุเปิ้น 91 ปี๋อะลูก เปิ้นก่ำลังมาบวชใหญ่ในสู่ร่มผ้ากาสาวพัสตร์ มาบวชอยู่กับต้านอาจ๋ารย์พระครูสุเมธธรรมเสวี 11 วรรษาลูกนะ เปิ้นชราภาพเน่อ อันนี้นะ แล้วหยังหน่อยก็ว่ากั๋น โควิด โควิด ไปว่า มันใจ้เน่อ ศรัทธาเน่อ เออ อันนี้เปิ้นเสี้ยงบุญนะ นี่เสี้ยงข้าวห่อแต๊ก่ะ 91 นี่นะ ใผเถิงพ่องเนาะ 90 ป๋ายเนี่ย ปะโต สำปองก็ 90 ปลาย 100 ก็ยังมี 100 ปลายก็มี จะต๋ามบุญใผบุญมันเนาะ มนุษย์ทุกรูปทุกนามเนาะ แต่ว่าจะต๋ายจ๊าต๋ายจายเร็วเต้าอั้น ต๋ายเมื่อใดเฮาบ่ฮู้ บ่ฮู้แต๊ๆ วันเกิดเฮานี่ฮู้แต๊ บ่แน่วันต๋ายจักมาวันใด ใผฮู้ได้พ่องนะ บางคนอู้กับลูกฮักเมแปงนะ กิ๋นข้าวแลงแล้วอู้กั๋นโหนโซกั๋นโม่น ยะหยอกกั๋นนะ อู้โม่นจ๊าหวาน อู้ยะหยอกกั๋นกั๋นไป ลุงเจ้ามีแข็งเกิกเดิกอี้ก็มี สุมาเนาะ อยู่ดีมีสุขนะลุงเนาะ ลุงมาเมื่อเจ๊านี้ โอ้ โผเปิ้นหมดลมหายใจ๋ไป อย่างอี้ก็มี ศรัทธา แตนหันจิตหันใจ๋ หลับไปว่อยๆ เปิ้นเรียกว่าไหล หรือภาษาแพทย์เปิ้นว่า ภาษาแพทย์ว่าหัวใจ๋ล้มเหลว อี้ก็มีนะ ศรัทธานะ ไปประมาทเน่อ มัจจุราชนี่ บางคนนั้นก็หันหน้าต๋อนเจ๊า ก๋างวันมีแล้ว เอี้ย โอ้ ก็เฮายังหันมาเจ๊า มันอยู่ก๋างนาปู้นน่ะ เอี้ยนะ อยู่ก๋างตุงปู้นน่ะ ปิ๊กมาบ้านกิ๋นข้าวตอนแล้ว เออ วายชนม์ไปก็มีนะ อันนี้แหละญาติโยมป้อออกตังหลาย จะไปขวาตั้งอยู่ความประมาท อันความต๋ายนี่มีอยู่ทุกหนทุกแห่งนะ อัพยาปัชชังทุกขังโลเก เฮ้อ ไม่ใช่กะ สถานที่ใดที่สัตว์ไม่ตายไม่มี เออ สถานที่ไหน บางคนก็ไปต๋ายน้ำตา หนตาง ก๋างแพะ ก๋างป่า งาไม้ ก๋างตุง ก๋างนา สถานที่ต๋ายมันมีเหมือนกั๋นหมดอะ นะ แล้วก็อันตางพองก็ไปต๋ายโฮงยุกโฮงยาเอี้ยนะ ศรัทธา มันบ่แน่ดอก คนเฮามนุษย์เกิดๆ ต๋ายๆ จีวิตวางวายเหมือนกั๋นถ้วนน่ะ ยากดีมีจน คนในโลกหล้า ป้อยหลับต๋าไปผิวๆ แล้วอันว่าความต๋ายนี่มีทุกหนทุกแห่งอย่างอี้แล้ว แล้วก็ยังว่าบ่มีเวลา แล้วยังบ่มีเวลาวันยาม เอาแน่เอานอนบ่ได้โตยนะ ยิ่งสมัยนี้น่ะ คนเฮานี่จะต๋ายกั๋นง่ายๆ บางทีนั่งอู้กั๋นอยู่อี้นะ อู้กั๋นอยู่ในรถก็ดี อยู่ในบ้านก็ดี ตากหงายไปเลยต๋ายไปอี้ก็มีนะ ศรัทธานะ บางคนนี่ไปสอดลาป่า ขึ้นลิ่งจ้วยดอยจัน ตกลงมาต๋ายก็มี พองก็ต๋ายตกต้นไม้ พองต๋ายถูกเปิ้นมัดไปฆ่า พองก็ต๋ายกิ๋นยา พองก็ต๋ายมัดคอ พองก็ต๋ายรถจน เนี่ย ในธรรมเปิ้นว่าอี้นะ พองก็ต๋ายรถสแลบต๋าย พองก็รถจุนกั๋นต๋าย พองก็ขับรถไวยิงล้ำ รถพลิกคว่ำก็ต๋ายไปว่ะ พองก็ต๋ายโดยอุปัตวเหตุต่างๆ ด้วยเหตุเพศภัยนะ อันว่าความต๋ายเนี่ย ศรัทธาญาติโยม มันมีหื้อกู้หนกู้แห่ง มีไปกู้ตี้กู้ตาง มากมาย บ่อาจจะนำมาเล่ามาอู้ในตี้นี้เส้งได้เนาะ คนตี้ต๋ายไปแล้วนะ อย่างอาจ๋ารย์พระครูเปิ้นออกรายก๋านว่า เปิ้นจะถามต้านอาจ๋ารย์พระครูว่า คนเฮาแล้วต๋ายไปไหน ต๋ายแล้วไปไหนเนี่ย คนเฮาต๋ายแล้วไปไหนเนี่ย นะ เปิ้นเกยไปถามต้านมหาทรัพย์เนาะ ต้านเจ้าคุณมหาทรัพย์นะ ท่านพระอาจารย์ครับเนี่ย ท่านพระมหา ผมขอถามว่าคนเฮาแล้วต๋ายไปไหนครับ เฮ้ อันนี้อาตมาก็บ่ฮู้ อาตมาก็บ่เกยต๋าย เปิ้นก็ตอบตรงๆ เลยนะ แล้วเปิ้นอธิบายเนาะ คนเฮาก็อย่างว่านะเนาะ ศรัทธา ต๋ายแล้วไปไหน แต่แล้วแต่ใผทำกรรมทำบุญหยังไว้เนาะ ภพภูมิไปตางหน้า เฮาจะฮู้นี่เนาะ เฮาจะไปสวรรค์อะ ไปหม้อนรกอะ ก็ผ่อปัจจุบันเนี่ย ปัจจุบันเนี่ย อนาคตะ อดีตจะไปตางหน้านะ เฮาผ่อปัจจุบันเนี่ย เฮาทำหยังอยู่นี่นะเนาะ ทำหยังอยู่เนี่ย คนเฮาตี้ต๋ายโดยอุบัติเหตุส่วนมากก็โดยความประมาทนะ โอ้ นะ มันนั่น หนูออกนอกเริงสิ้นตาง ตุ๊ลุง มันก็ตึงยาวอยู่ ธรรมนะ ก็ว่าไปซะนะ เวลาตุ๊ลุงบ่เลอะ โดยความประมาทนั่นเอง คนเฮานี่เกิดประสบอุปัตวเหตุต่างๆ ขาดสติสัมปชัญญะควบคุม ความระลึกนึกกึ๊ดเป๋นส่วนใหญ่นะ อันนี้แหละ ป้อออกศรัทธาญาติโยมตังหลาย คนเฮานอกจากจะมีความประมาทอย่างตี้กล่าวมาแล้ว ซ้ำนะ ซ้ำยังเพิ่มความประมาทเข้ามาเติมแหมนะ อย่าหื้อความเพิ่มเติมหยัง ความประมาทหยังแถม ก็เลยใส่ไอ้อันนั้นกะ น้ำอมฤตไอ้เอื้อ ใส่อื้อไปหน่อย บ่โตต๋าเป่งเรื่องเนาะ บางทีก็สิ่งเสพติดเข้าไปแถมเนี่ยนะ ทำหื้อขาดสติไปใหญ่เลย ขาดความยั้งคิด ขาดความมั่นใจ๋ ซ้ำเติมมันดีแซงสักหน้อย เจอกะ เจอกะ เจอฝีมือกะ นี่ เออ เปิ้นมีระยะก๋านแซงโดยเนาะ โอ้ รถมันตางตรงตางใผตางมัน ยิ่งตางโก้งซ้ำฮ้ายนะ ศรัทธาไปนับได้นับแซงเน่อ ก๋านมันโจโลมาอี้นะ มันสรุปใส่กั๋น เฮาผิดเต็มตั๋วนะ พิจารณาก่อน แต่รถ 10 ล้อนะ เฮาตวยกุ่นเปิ้นนะ เปิ้นฮู้ดอก ถ้ารถมาเนี่ย เปิ้นจะสต็อปไฟด้านขวาเนี่ย ห้ามแซง เถิงตี้ว่างอี้ละบ่ ปี้อ้าย 10 ล้อโชเฟอร์ เปิ้นจะสต็อปไฟซ้ายนะ ไฟอัน ไฟตี้มันจะเลี้ยวอะ ไฟเลี้ยวเนาะ อ้าว ผ่านน่ะ ไปได้ เนี่ย มันผิดจริง เดี๋ยวเปิ้นมีน้ำใจ๋ต่อกั๋นนะ ในบนท้องถนนเนี่ยนะ ถ้าหากว่าเฮาขาดความยั้งคิดพิจารณาก็เลยเกิด เป๋นก๋าน เป๋นบ่อเกิดแห่งภัยพิบัตินะ ถ้าหากว่าตั้งอยู่ในความขาดสติ ขาดความพินิจพิจารณายับยั้ง นำภัยพิบัติมาหื้อ นำมาซึ่งความ คือหายนะ ความฉิบหายนะ คือความฉิบหาย ถ้าบ่ต๋ายก็ก๋างเหลือง เนาะ ก๋างเหลืองมันเป๋นจะหื้อเนาะ ก๋างเหลือง ก๋างเหลืองเนี่ย ดังตี้เป๋นข่าวมาเฮาฮู้ได้อยู่กั๋นอยู่เสมอ อันนี้แหละ คณะศรัทธาป้อออกศรัทธาญาติโยมตังหลายเนาะ ความประมาทนี้ท่านบอกว่าเป๋นตางแห่งความต๋าย ผู้ไม่ประมาทชื่อว่าเป็นผู้ไม่ตาย ดังนี้ ตี้เฮาไปมัวเมาประมาทนะ มัวเมาประมาทในชีวิต เถิงตั๋วบ่ต๋ายก็เปรียบเหมือนว่า ดังตี้คนตี้ต๋ายไปแล้วตังเป๋น นี่ ต๋ายตังเป๋นนะ ศรัทธาเนาะ นั่นก็คือบ่ได้สร้างคุณงามความดีไว้กับตนกับตั๋วเลย ศรัทธานะ แล้วก็มีประโยชน์เนาะ มีประโยชน์ มีประโยชน์นี่ก็ได้แก่ความมีประโยชน์ คือบ่สร้างคุณงามความดีหื้อตั๋วเองแล้วประโยชน์ต่อส่วนรวมเลย หื้อแก่สังคมของตนเองเลย ซ้ำฮ้ายไปกว่านั้นนะลุงเน่อ ซ้ำฮ้ายไปกว่านั้นนี่ เปิ้นว่า บางคนนี่ยังประพฤติปฏิบัตินอกตนนอกรีตนอกรอยนะ ทำความชั่วช้านะ ทุจริตนะ ก่อความเดือดร้อนแก่สังคมแล้วก็ส่วนรวม ก่อกรรมทำเวรทำกรรมต่อบาปจ้าอันก้าหยาบเนาะ บ่ฮู้คุณป้อคุณแม่ บ่ฮู้จักคุณป้อคุณแม่ ป้อแม่เลี้ยงใหญ่หน้ากาบ้านก็หวังว่าจะส่งลูกส่งเต้าหื้อลูกไปได้ดิบได้ดีตังภายภาคหน้า ส่งไปฮ่ำไปเฮียนศึกษาในบ้านในเมืองเมืองหลวงปู้นนะ เปื้อจะหื้อลูกนะเป๋นคนดี ป้อแม่อุตส่าห์หาเงินหาทอง จะกิ๋นก็บ่นากิ๋น จะใจ๊ก็บ่นาใจ๊ ส่งหื้อบ่าอ้ายนะ ฮิหอมรอมริบไว้ก็ส่งหื้อลูกหื้อเต้า ลูกเต้าซ้ำ เฮียนก๋านฮ่ำก๋านเฮียนก็บ่เอาไหนเลยว่ะ โห มันถ้าจะปึกอย่างตุ๊ลุงเนี่ยเนาะ เฮียนไหนก็บ่ได้ บ่เอาสักอย่าง โอ้ บางทีก็หนีโฮงเฮียนไปแอ่วเฮ้ยว่ะ นะ หนีโฮงเฮียนไปแอ่ว แม่มันก็ต้องโอดเถิงปี้น้องจาวบ้าน โอ้ย เดี๋ยวนี้นะ ลูกอี่ปี้นะ ไปเฮียนฮะ จบทำก๋านจะเป๋นด็อกเตอร์แล้ว จะเป๋นด็อกเตอร์แล้วอะ เออ บางพ่องนี่สูงแต๊นะ อย่างโยมตี้บ้านดอยน้อยเนี่ย เปิ้นมาตานกั๋วข้าว เปิ้นว่าส่งลูกเปิ้นเสี้ยงล้าน เสี้ยงเป๋นล้านนะ ศรัทธา แต่ลูกเปิ้นไปเถิงจุดหมายปลายทางทำงานดีอะนะ เอาได้ทำงานจะดีนะ แล้วก็ไปบ่ปอเนี่ย ป้อแม่ก็โอนเงินโอนทองนะ หวังใจ๋ว่าจะหื้ออันเอาไปหื้อลูกใจ๊ ในสิ่งตี้ว่าก๋านฮ่ำก๋านเฮียน ซื้อกระดาษหนอพ่องเนี่ย มีก้า สมัยตุ๊ลุงคำก่อนเนี่ย เปิ้นออกก๊ากระดาษหนอ 3 บาทอะเนาะ เออ กระดาษหนอนะ เออ ก่อนนี่เปิ้นมีกระดาษหนอนะนี่ แล้วก็เอาเงินเอาทองป้อแม่เนี่ยไปผลาญตี้ตังบ่ดีบ่ดัก กิ๋นหายใจ๋เซ็ง ป้อแม่ก็ไว้อกวางใจ๋เนาะ โอ้ ลูกกูนี่ไปฮ่ำไปเฮียนนักหน่อย กูได้ปะได้ปึงฝากผีฝากไข้กับลูกกับเต้าเนี่ย ดู ลูกกูนี่เป๋นแก้วเป๋นกูลแต๊ มันยังมากตัญญูล้ำเหลือเนี่ย มาเถิงก็มาออดอ้อน ก็มาขอตังค์แม่มันอันนี้ ปอมันเดินไปตวยใจ๋มันล้ำไปตั๋ว แน่ แล้วก็ลูกเนี่ยมันฮู้ใจ๋เด้อ มันมาอ้อนแม่ปี้ แล้วก็ได้ตังค์บาดนี้ ได้ไปก็ไปคบหมู่คบฝูง เป๋นคนแว่น ใส่แว่นต๋าอันนี้ คนแว่น เด็กแว่นเนาะ แล้วก็กั๋นว่าครูถามว่า เออ แล้วทำไมเธอไปไหน หายไป 2-3 วันน่ะ อันผมไปจ้วยป้ออย่า ไปจ้วยป้อขึ้นบ่าลำไยน่ะ ไปจุครูเขาอย่า นะ ทำก๋านทำงานตี้บ้านตี้จองพ่องอี้ก็มี แบบนี้เปิ้นเรียกว่าคนตี้ประมาทในชีวิตตี้บ่ดีเน่อ ศรัทธาญาติโยมตังหลายนะ ยังหลายอยู่นี่นะ ตุ๊ลุง เดี๋ยวนี้คนละครึ่งแล้วก็แฮะเนาะ เอาละ คนละครึ่งละ ญาติโยม คนละครึ่งแล้วเน่อ ศรัทธาญาติโยม จบเฮตะอี้ก่อน เพราะว่ามันยาวเหมือนกั๋นเน่อ ธรรมนี่นะ ธรรมกึ่งนี่มีตังใด หมู่เซาะหาบ่ปะแล้วเน่อ ธรรมเที่ยงแท้เน่อนี่นะ เปิ้นสอนจะดีอะ ศรัทธา สอนจะดี อยู่ในเนื้อในตั๋วเฮาหมด ความประมาทะ ความประมาทกาในชีวิตนะ ต่อไปเฮาเอาปอนธรรมไว้ก่อนเนาะ เอาปอนธรรมกั๋นนี้ก่อน แล้วก็มาว่ารายอื่นกั๋นต่อไป สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว จบลงไป ศรัทธาญาติโยมตังหลาย นำธรรมกำสอนเนาะ ศรัทธา ฟังไปมันตึงบ่เบื่อบ่ก่าย เอาละ ต๋อนนี้ไปเอากัลยาณธรรมห้า เป๋นจาใดลองฟังผ่อเน่อ มาในหนังสือนวโกวาท กัลยาณธรรมห้า ธรรมอันงาม เปิ้นเรียกว่ากัลยาณธรรมมีห้าอย่างตวยกั๋นเน่อ นึ่ง เมตต๋าเน่อ นึ่ง เมตต๋า เมตต๋านี่คือหยัง ก็ได้แก่ความกึ๊ดปรารถนา ปรารถนาตี้จะหื้อผู้อื่นเป๋นสุขเนี่ย กรุณาก็ได้แก่ความปรารถนาดี หื้อผู้อื่นปราศจากตุ๊กข์เน่อ อันนี้กั๋นเมตต๋านี่นะ สอง สัมมาอาชีวะ นี่ สัมมาอาชีวะก็ได้แก่ความเลี้ยงชีวิตในทางที่ชอบ บ่หลอกลวงเปิ้นมาเลี้ยงชีวิต บ่ฉ้อบ่โกง บ่ลักบ่จกของใผมากิ๋นมาตานนะ โดยสัมมาอาชีโว โดยอาชีพชอบของเฮาเนี่ยนะ บ่ฉ้อบ่โกงของใผ โดยน้ำพักน้ำแฮงของเฮานั่นเองนะ โดยความสามารถของเฮานั่นเอง สาม สำรวมในกาม ก็ได้แก่กิริยาหื้อระมัดระวังในก๋านตี้ประพฤติมักมากในกามนะ สี่ ความมีสัตย์เน่อ ความมีสัตย์ก็ได้แก่กิริยาตี้ประพฤติตนเป๋นคนซื่อตรงนะ แล้วก็ห้า สุดท้าย ความมีสติตรวจตรานะ ตรวจตรา บ่เลินเล่อนะ ไม่เลินเล่อเนี่ย กัลยาณธรรมห้าประก๋านเนี่ยนะ คฤหัสถ์ควรบำเพ็ญหื้อบริบูรณ์ เป๋นกู่กับศีลห้าเนี่ย เปิ้นว่ามีกู่ เป๋นกู่กับศีลห้าอย่างใด ก็คือศีลห้าก็คือเป๋นกู่กั๋น อย่างเมตต๋ากรุณาเนี่ย กู่กับศีลข้อตี้นึ่งก็ได้แก่ปาณาติบาตเน่อ ฆ่าสัตว์ตัดชีวิต เฮาก็เอากรุณา ก็คือความเอ็นดูคุณาเขาเอ้ยนะ เฮาก็บ่ฆ่าสัตว์ตี้ตัดชีวิตเนาะ สอง แล้วก็สัมมาอาชีวะนี่ก็คู่กับศีลข้อตี้สอง คืออทินนา บ่ลักบ่จก บ่ลักบ่จกของใผมา นี่นะ แล้วก็ข้อตี้สาม อันนี้ก็คือความสำรวมในกาม คู่กับศีลข้อตี้สาม คือกาเมสุมิจฉาจารา กาเมสุมิจฉาจาร แล้วก็ข้อตี้สี่เน่อ ความซื่อสัตย์ ความมีสัตย์ก็คู่กับศีลข้อตี้สี่ คือมุสาวาทเนี่ย แล้วก็ข้อสุดท้าย ความมีสติรอบคอบ เป๋นคู่กับศีลข้อตี้ห้า คือสุราเมรยมัชฌปมาทัฏฐานาเนี่ย อันนี้ เป๋นกัลยาณธรรม กัลยาณศีล กัลยาณธรรม ผู้มีกัลยาณธรรม เปิ้นเรียกว่ากัลยาณชน นี่ เปิ้นเรียกว่ากัลยาณชน ผู้มีศีลแต่บ่ประพฤติกัลยาณธรรม หรือว่ามีศีลแต่บ่มีธรรม ก็บ่ได้จื้อว่าเป๋นกัลยาณชนเน่อ กัลยาณธรรมเป๋นผู้ตี้ปฏิบัติหื้ออันผู้มีศีลฮักษาศีลมั่นคงยิ่งขึ้น ก็จะเป๋นผู้ตี้มีศีลธรรมสมบูรณ์นั่นเอง จบลงไป ศรัทธา อันนี้เป๋นศีล ข้อศีล มาเล่าสู่กั๋นฟัง อ้าว อันนี้บทแหมบทนึ่งของปอกำนันสันติสุข ชัยวงศ์ จากหนองผ้าขาว เปิ้นเขียนโดยลายมือในนามปากกาของเปิ้นนะ บ่ใจ้ตั๋วพิมพ์เน่อ อ่านผิดพลาดประก๋านใดสุมาอภัยตวย มนุษย์เรา นะ เดี๋ยวก่อนเน่อ มนุษย์เราเข้าใจผิดจิตสั้นๆ เวลานั้นมันมีค่า อย่าเมินมัวเฉย นี่กะ เอาเวลามาตามรู้ พระคู่เปรย เคยสอนไว้ให้รู้แจ้งแสงแห่งธรรม นี่ ทางแห่งมรรค รู้จักเห็นเป็นทางเดิน เจริญไว้ให้รู้ถูก สุดชื่นฉ่ำ ให้จะ แล้วจะพรหมจุดจบเกิด อะระ เลิศเลอล้ำ นำเข้าสู่ประตูโขงองค์พระนิพพาน นี่ เอาละ เอามาอีกก่อน วันหน้าก็มาเอาแถมบทคำกลอนสอนใจ๋ของปอกำนันสันติสุข ชัยวงศ์เนาะ ต่อไปก็จะได้ประกาศข่าวสารงานบุญกั๋นเน่อ ศรัทธา ประกาศข่าวสารงานบุญพฤษภาก็มีมาหลายเหมือนกั๋นเน่อ ศรัทธาเน่อ พฤษภาก็มีมานักหลาย 19 ก็ผ่านไปเนาะ 19 ก็ผ่านไป งานบุญวัดป่าตาล ครูบาจร จันทรังสี พระธาตุเจ้า เจดีย์แสนแซ่ ตี้ต้านพระครูสุจินต์ ธรรมวัฒน์ อีกานี่เนาะ ตุ๊ปีปีชาเขาก็แล้วไป แล้วก็ตุ๊ปีทูล ตุ๊ปีทูล ไพฑูรย์ ขันติทโรบดิกาเนาะ วัดช้างขาน้อยเหนือก็แล้วไป ตุ๊ลุงก็ได้ไปจ้วยก๋านจ้วยงาน ก็มีครูบาอาจ๋ารย์หลายเนาะ ตี้เปิ้นมาเจริญพระพุทธมนต์ ตี้วัดช้างขาน้อยเหนือเนาะ ก็เสร็จสรรพเรียบร้อยไป ปี้น้องตางบ้านนั้น ทาชมพูก็มากั๋นหลาย โยมปอของตุ๊ปีทูลก็มา ก็มากั๋นหลวงหลายเนาะ แล้วก็วันตี้ 23 นี่ก็เตียนปู๊นวัดช้างขาน้อยใต้ ป่ายางนี่นะ ตุ๊ลุงพันธุ์เขาเปิ้นก็กะเกียมกั๋นละนะ เปิ้นก็กางเต็นท์กางสังตะเมื่อวันนั้นละ วันตี้ 23 ก็สรงน้ำ สรงน้ำพระธาตุ พระธาตุเนาะ ครูบากางเป็ด เรียกว่าเหน่งเป็ดน่ะ ครูบากางเป็ด ก็คนหลายนะ นี่เป๋นประเพณีเก่าแก่แต๊ๆ เน่อ ตี้ช้างขาน้อยป่ายาง หิมมูลตางอะนะ ศรัทธาญาติโยมนะ ก็ไปกิ๋นไปตานกั๋นนะ แล้วก็งานต่อไป ศรัทธาญาติโยม งานต่อไป ก็ในวันตี้ 29 ปู๊นเน่อ 29 นี่ก็จะมี 29 เมษานะ ก็เจิญโฮมทำบุญงานประเพณีสรงน้ำอนุสาวรีย์ของครูบาอินทรัตนคุณ ครูบาสองเมืองเน่อ แล้วก็เจ้าแม่นางแก้วตวยนะ ตี้วัดหลายแก้ว วัดหลายแก้ว ตำบลสะหลีเต๋ อำเภอบ้านโฮ่ง คณะสงฆ์ คณะศรัทธาวัดหลายแก้ว เปิ้นจะมีงานเน่อ ทุกหลังคาเฮือนก็โฮมกั๋นนะ วัดหลายแก้วนี่ก็หิมมูลตางอะนะ ศรัทธา โอ้ วัดเปิ้นงามเน่อ วัดเปิ้นงาม แล้วก็อันนี้ก็ปอสะอิ้ง แม่สาคร พลกลาง ฝากประกาศมาเน่อ ก็ไปกิ๋นไปตานกั๋นตี้วัดหลายแก้ว เอางานต่อไป ศรัทธาญาติโยม งานต่อไป อันนี้ก็ 20 เมษาบ้านก้องก็แล้วไปแล้วเนาะ แล้วก็ศรัทธาญาติโยม ตะวานี่ก็มีมาแถม เปิ้นมาปู๋จา มานิมนต์ อันเอาวันตี้ 1 ไปก่อนเนาะ วันตี้ 1 นี่ก็จะมีงานปู๊น ตี้วัดสะปุงหลวงอะกะเนาะ วัดเมตตาบารมีธรรมหลวงป้อพระครูวิมลธรรมจารีนี่นะ วัดสะปุงหลวงนี่ วันตี้ 1 พฤษภาเนาะ โอ้โต เป๋นวันแรงงานซ้ำๆ นะวันนี้นะ 1 พฤษภานี่นะ ก็งานประเพณีสรงน้ำพระธาตุวัดสะปุงหลวงเนาะ วัดหลวงป้อรองเจ้าคณะอำเภอป่าซางนะ ต้านพระครูวิมลธรรมจารี ก็สะปุงหลวงนี่ เปิ้นมีประเพณีมาแต่เฮิงเมินนานน่ะ ตุ๊ลุงก็เกยไปจ้วยงานเปิ้นแต่ก่อนเนาะ เดี๋ยวนี้วัดเปิ้น โอ้ เปิ้นแป๋งงาม แป๋งใหญ่กว้าง ก็ไปกิ๋นไปตาน แต่เปิ้นเนาะ ใผจะไปเปิดโฮงตานก็ดี ก็เจิญกั๋นได้นะ ตี้วัดสะปุงหลวง แล้วก็ในวันตี้ 4 เนาะ 4 พฤษภา 68 นี่ก็ ตี้วัดสันขยอมเนาะ ปี้น้องบ้านห้วยทัง เปิ้นจะมีงานยกจ้อฟ้าวิหารเนาะ เปิ้นจะยกจ้อฟ้าวิหาร บ่าเดี่ยวนี้เปิ้นก็ไปแห่เนาะ แห่จ้อฟ้าต๋ามบ้านต๋ามจ้องอี้กะ ในเมตตาธรรมอาจ๋ารย์พระอธิการแจ้ง สุทธิจิตโต เปิ้นเป๋นเจ้าอาวาส ตุ๊ปี้ออดเขานี่ แล้วก็ป้อกำนันบุญทรัพย์ปัญญา นี่ เปิ้นจะมีงานวันตี้ 4 พฤษภาเนาะ ยกจ้อฟ้าวิหารเนาะ วิหารจตุรมุข ตี้วัดสันขยอม ตำบลดอยหล่อ อำเภอดอยหล่อเนี่ยนะ ใก้วัดพระธาตุเนี่ย อยู่ตี้ดอยนี่หันวัดเปิ้นจะถี่อะ และต่อจากนั้นก็วันตี้ 2 3 4 พฤษภาเนาะ 2 3 4 พฤษภา 68 นี่ก็งานประเพณีสรงน้ำพระธาตุเจดีย์ศรีหริภุญชัยของวัดบ้านเวียง วัดบ้านเวียงก็กาดติดนะ วัดบ้านเวียงนะ อำเภอเวียงหนองล่อง ในเมตตาธรรมพระครูจิรบุญญาโชติ ตุ๊ปี้พลเนาะเนาะ ป้อกำนันใหญ่เขา เปิ้นจะมีวันตี้ 2 3 4 พฤษภาคม แล้วก็ต่อจากหั้นวันตี้ 11 พฤษภานี่ 11 พฤษภานี่ ปุตโตเดือน 8 ปิ๊งปอดีกะ มีวัดหลวงเวียงละปูนนี่ อันนี้เปิ้นจะมีเปียง 5 วัน 5 คืนก่อนเนาะ เนาะ วัดพระธาตุเจ้าหริภุญชัย ในเมตตาธรรมพระเดชพระคุณ ท่านเจ้าคุณพระเทพรัตนนายก หลวงป้อเจ้าคุณเจ้าคณะจังหวัดละปูน ตี้วัดหลวงละปูนก็วันเดือน 8 ปิ๊งเหมือนกั๋นเนาะ ศรัทธาก็ไปกิ๋นไปตานวัดดอยสุเทพกานี่ แล้วก็วัดพุทธนิมิตของหลวงป้อพระครูอินทญาณรังสี ครูบามาเนาะ ครูบาบุญมา แตนดอกไม้หมู่นี้นะ สบเตี๊ยะตวยเนาะ เนาะ มันตรงกั๋นหลายตี้ แล้วก็ตี้ตุ๊ลุงอยู่ในวัดพระธาตุดอยน้อยก็วันตี้ 11 เนี่ยนะ ศรัทธา 11 พฤษภาเนี่ย กล่าวก็หังเปิ้น หังตั๋วก็กล่าวไว้กำ 11 พฤษภาก็ตี้วัดพระธาตุดอยน้อยก็มีกู้ปี๋กู้ปี๋เนาะ ก็มากิ๋นมาตานกั๋นได้นะ ศรัทธาญาติโยม แต่ตี้ตุ๊ลุงเขานี่มีซอ มีหยังสักอย่าง อี่เก้ก็มีหอ เมื่อก่อนนี้ ใหม่ๆ ก่อนนี้มีกะ แล้วก็มันมีคุณผ่อ เสียดาย อี่ดูเปิ้น เปิ้นก็ตั้งใจ๋หลิ้นแต๊ๆ นะ แล้วไปยื้อผ่อ เออ มีกาเก้าอี้ม้านั่งว่ะ เปิ้นก็หลิ้นไปต๋ามเวลาของเปิ้นน่ะ เปิ้นจบ เปิ้นก็จบเลยอะ อี้นะ ศรัทธา แต่หันมาหลวงพ่อก็เลยเอา เขาบ่ผ่อนี่อี้นะ เปิ้นมีงานตังดุมดอยบ่ 18 19 พฤษภาปู๊นก็วัดสองแควกั๋นเนาะ วัดสองแควนี่ก็ต๋ำบลสองแคว อำเภอดอยหล่อเฮานี่แหละนะ เปิ้นก็จะมีงานเนาะ สองแควนะ 18 19 ความจริงเปิ้นมี 16 17 เนาะ เออ 17 18 ก็หา เปิ้นมีวันเสาร์วันอาทิตย์ มีแข่งก๋องโหลงตวย มีซออุทัย น้องปามันตวยนะ ท่านมหาว่านะ มีย้อนยุคตา กายะศรัทธา เออ แล้วก็ตี้วัดพระพุทธบาทตากผ้าตวยเนาะ มันตรงกั๋นนี่ศรัทธาเนาะ ตรงกั๋นตึงตี้วัดสองแคว โอ้ งานหนักงานหลายเนาะ ศรัทธาญาติโยมเนาะ ก็ไปกิ๋นไปตานกั๋น ไปร่วมทำบุญ กิ๋นตานกั๋นนะ แต่ว่านี่ก็มาปู๊นวันตี้ 14 ปู๊นน่ะ ประเพณีสรงน้ำพระธาตุ แล้วก็เจริญพระพุทธมนต์ประจ๋ำปี๋ตี้วัดเชิงดอย เชิงดอยตาดหมื่นนี่นา ตำบลบ้านหลวง อำเภอจอมตอง จังหวัดเจียงใหม่ ในวันปุธตี้ 14 เดือนพฤษภาปู๊นนะ วัดเชิงดอยนี่เปิ้นก็มีประเพณีเน่อ มีสาระสาหลงสรงน้ำพระธาตุ แล้วก็จะมีก๋านเจริญพระพุทธมนต์เป๋นประจ๋ำทุกปี๋ ตางคณะศรัทธาวัดเชิงดอยตาดหมื่น หมู่ตี้ 16 เนี่ย เปิ้นพร้อมอกพร้อมใจ๋กั๋นมีงานประเพณีสรงน้ำพระธาตุ แล้วก็เจริญพระพุทธมนต์ ในโอกาสอันเป๋นมงคลนี้ สมณะศรัทธา มูลศรัทธา ข้าพเจ้าตังหลาย เปิ้นก็พร้อมกั๋นอนุโมทนาสาธุก๋าน ก็จะเริ่มงานตั้งแต่วันตี้ 13 ก็เป๋นวันตกแต่งห้างดาตาน 14 นั้นก็เป๋นวันงานเน่อ 9 โมง 39 พระสงฆ์ท่านนั้นก็ทำพิธีเจริญพระพุทธมนต์เน่อ วันตี้ 14 พฤษภานะ 11 ก็ถวายภัตตาหารเพล แล้วก็ 11 โมงนี่ก็ปออาจ๋ารย์โอกาสเว้นตาน และถวายเครื่องไทยทานแด่พระสงฆ์ และเวลา 11 โมง 15 นาทีก็ถวายภัตตาหารเพล แล้วก็ 12 นาฬิกาเต็งนี่ก็สรงน้ำพระธาตุตลอดวันเน่อ สรงน้ำพระธาตุตลอดวัน ก็ในเมตตาธรรมประธานสงฆ์ ประธานจัดงานก็ต้านพระใบฎีกากิตติชัย กิตติชโยเน่อ เจ้าอาวาสวัดเชิงดอยตาดหมื่นนะ ก็คณะดำเนินก๋าน คณะทำงานก็มีปอหลวงพล ปิ่นสม ผู้ใหญ่บ้านนะ แล้วก็ต้านนายดวงจันทร์ ยาวิชัย ผู้ช่วยผู้ใหญ่บ้านเนาะ นายณัฐสิทธิ์ สุปินะ ผู้ช่วย แล้วก็นายนิสิต ธุรนันท์ นี่ก็ผู้ช่วยเนี่ย แล้วก็ปออาจ๋ารย์ปินันแอด วรรณแก้ว มัคคนายก ก็ไปกิ๋นไปตานตวยกั๋นเน่อ ศรัทธาญาติโยม วานี้เปิ้นก็มี เปิ้นมาว่านี่กั๋นเนาะ มีซอปื๊นเมืองฟังตลอดวันเน่อ อีโด ศรัทธาญาติโยม ตี้วัดเชิงดอยตาดหมื่นเน่อ ในวันตี้ 14 14 ของเดือนหน้าเนี่ย พฤษภาเน่อ ปอหนานเขาเปิ้นมาปู๋จา เปิ้นมานิมนต์ เปิ้นมาถามว่า อันตุ๊เจ้าตี้เปิ้นจัดรายก๋านนั้นต๋นใด ก็เฮาเนี่ยก่าแอ้เนาะ โอ้ ผมได้ฟังตลอดเลยเนาะ เอา ขอบคุณนะตี้เปิ้นฟังนะ ปี้น้องตาดหมื่น ก็ไปตางบัวกั๋นเนาะ ไปตางบ้านนั้นเมืองก๋างอะเนาะ เมืองก๋างก่อนนะ ก็จะมีอันป้อบุญมีอะเนาะ ป้อบุญมีเปิ้นก็ฟังตลอด มาแอ่วหาเถิงวัด แล้วเปิ้นก็เสี้ยงบุญไปแล้วเนาะ ปี้นั้นนี่จัง ก่ำลังปืดมือถือนั่นเน่อ เดี๋ยวจะตักตางไลน์สักหน่อย แล้วก็จะเปิดสายหน้าไมค์หื้อศรัทธาได้เปลี่ยนบรรยากาศโทรกั๋นเข้ามาเนาะ แจ้งผลก๋านฮับฟังก้า เอียกะ แจ้งผลก๋านฮับฟัง แต่มาต๋ามกำก็วันพัดหน้าปู๊นเน่อศรัทธา วันพัดหน้านี่ก็มาต๋อนเจ๊าเอี้ย กั๋นเน่อศรัทธาเน่อ มันนาฬิกาตุ๊ลุงนี่มันจ๋า อันมือถือ มันกังไปนาฬิกา วันนี้ก็จะได้ไปนิมนต์โหวัดเน่อศรัทธา หลวงพ่อก็ไปนิมนต์โหวัด วันตี้ 11 เนี่ยก่ะ โอ้ วันนี้ลำปะสาธุเจ้ากั๋นเนาะ เปิ้นไปคลองหลวงปู๊นหมดอะ คลองสามก่ะ ไปปทุมธานีกั๋นนะ ไปก็ฝากไว้ตี้ตุ๊บาเลกา พระเณรเขาเปิ้นอยู่วัดอยู่วาเนาะ จะไปนิมนต์ 50 60 วัดกั๋นก่ะ เอาวันค่ำมาก่ะ วันเนี้ย โลดตั้งแต่บ้านฮุกมาก่ะ อ้าว โตมันจ๋าเอ้ย โต โอ้ ก่ำลังเข้ามา เอา อันนี้ก็โยมจากปู๊นเน่อ ชมรมสกาย 75 ตวย แล้วก็ปี้น้องจากดอยน้อยพัฒนา หนองหานสันทราย แม่อาลีจากตุ่นเปาสันก๋ำแปงฟังอยู่นี่นะ บุญส่งจากลำปาง ไหว้สานะครับเน่อ ไหว้สา ไหว้สา บารมีวังใจชิด ก็ฟังอยู่ครับนะ พระครูสุจินธรรมานุวัฒน์ ตุปิชา จากวัดป่าตาด ไหว้สานะครับเน่อ ตุปีเน่อ โยมกนกพิชชัยนาเนาะ บุญตะวา เปิ้นไปออกโฮงตานข้าวซอย เออ ได้ข้าวซอยว่ะ ตุ๊ลุงว่าสิ้นหมี่ว่ะ โอ้โห ว่าผิดไป สุมาเต๊อะ แม่สุทัน โอ้ อันนี้ ปี้อ้ายใต้โหเน่อ ฟังอยู่เน่อ เห็นนะ ตุ๊ปี้ สุทันนี่ก็คือว่าลือหลงเน่อ ลือหลง แล้วก็โยมจากโบกก้างสันก๋ำแปง แม่สิรินทิพย์บุญเลิศ นี่ วันนี้มีหลายๆ เฮ้ย ก่ำลังปืดนี่จ๊ะ เอาละ เหลือเวลาอยู่นิดหน่อยก็จะเปิดโอกาสหื้อศรัทธาได้โทรกั๋นเข้ามาเนาะ ศรัทธาญาติโยมตังหลายฟังกั๋นอยู่ก่อยนะ 089 955 6506 นี่ ก็ฟังกั๋นอยู่ก็โทรกั๋นมา เช็คคลื่นเช็คสาย หรือว่าแจ้งผลก๋านฮับฟัง ตี้ศรัทธาได้ฟังอยู่ตังใดก็ดี ฟังกั๋นอยู่ก็โทรกั๋นเข้ามาในเบอร์ 089 955 6506 เออ อันนี้ไลน์แป๊บเปิ้นเข้ามาทำอยู่นะ โอ้ อันนี้แม่บัวลมมาปินตา จากหนองสมณะนะ เข้ามากำลุนนี่เนาะ เจริญปอน เจ้า กราบไหว้สาเน่อตุ๊ลุง แม่สุเกี้ยว ศิลพร สิทธิ มาห้องละปูนเน่อ ฟังตั้งเมื่อตี 3 มาแล้วเน่อเจ้า เออ ยินดีเน่อ ชัดเจนดีเน่อ อ๋อ หลวงปี้ สาธุ ตุ๊ปี้เปิ้นก็ฟังกั๋นเน่อ วัดหลวงนี่นะเจ้า สาธุ สาธุเนาะ เจ้า กราบไหว้สา สาธุ สาธุเน่อเจ้าเน่อ เจ้า ตุ๊ปี้สีอ้านเขาเปิ้นก็ฟังอยู่ ตุ๊ปี้สังวรเขาน่ะ เจริญปอน เจ้า ไหว้สาเจ้า เขาตี้ทำกำยองเหมือนเดิม สุภาพวันการนะเจ้า เงินอยู่ในน้ำ คำอยู่ในดิน ใค่มีทรัพย์สิน ขุดดินถางหญ้า ปลูกผักปลูกไม้ เลี้ยงหมูเลี้ยงปลา ทรัพย์สินนานาหลั่งมาเน่อเจ้า แปลว่าถ้าคนเราขยันในน้ำในดิน มีเงินมีทอง ในน้ำมีปลา ในนามีข้าว ใช้ที่ดินให้มีประโยชน์ ปลูกผักทำสวน เลี้ยงสัตว์ต่างๆ ก็จะมีรายได้เงินทองและทรัพย์สินนานานะเจ้า กำยองวันละกำนะเจ้า ตะกี้ท่านว่า เอาน้ำมนต์พึนะเจ้า ภาษายองกำว่าพึ ภาษาไทยแปลว่า เอาสาด เอาน้ำสาด หรือเอาพรม หรือเอาหว่านนะเจ้า ไหว้สาเจ้า เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง แม่ฟังอยู่เน่อ ตังใด แม่พิสมัย เมืองแดงเจ้า เออ ปี้น้องลำปางเนาะ เจ้า เปิ้นฟังกั๋นหลายเน่อ เออ ยินดีเน่อ เจ้า สาธุ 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 เจ้า อ้าว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังตุ๊ลุงตั้งแต่ตี 3 แล้วเน่อ เออ ตังใดแม่ เออ วันนี้มาแตนเปิ้นเนาะ เออ เจ้า เออ ชัดเจนดีเนาะ เจ้า อุ้ยสาวคุ้มตะวันเน่อ เออ อุ้ยสาวคุ้มตะวันนะ เมืองวะ เจ้า ไหว้สาเจ้า เออ สาธุ ก๋ำลังใจ๋ตุ๊ลุงเน่อ เออ เจริญปอน เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ อุบาสกเฮามาแล้ว ป้อบุญตัน ป่าไร่ เจดีย์สามยอด ฟังตุ๊ลุงเน่อ ชัดเจนดีบ่ ยินดี เออ ฟังอยู่เนาะ ฟังใจ๋ตุ๊ลุงเน่อ เออ ขอบคุณหลายๆ เนาะ ขอบคุณครับ เออ ดีละ สาธุ สาธุ ป้อบุญตัน เจริญปอน เจ้าตุ๊ลุง โอ้ วันนี้แม่จันโทรมาหอ แม่จันเรือนใส บ่าเดี่ยวอันประเวณีมันมีกู้วัดกู้วาเนาะ เออ มีกู้วัดกู้วาน่ะ ว่าก็ไปฝายหินน่ะ ไปกับพระครูเขานะกะ กับตุ๊ปี้วันใหม่ เออ แต่ก่อนนั้นมันมีน้ำบ่อหลวงนี่ ดอยสุเทพเอง เออ จอมตองนี่ พระบาทตากผ้า เออ มัน เปิ้นห้วยจอมตองไงเนาะ ก่อนได้ เนี่ย เดี๋ยว โอ้ มันมีกู้วัดแบบใผวัดมันนี่ เปิ้นก็ใค่อวดของดีเปิ้นน่ะเนาะ สาระสารุงของดีวัดเปิ้น ก็นั่นแหละกะ ตี้วัดอันนี้เหรอ วัดอันตาก๋านน่ะ เวียงตาก๋านน่ะ มีอยู่กะ ประเพณี มีกะ มี มีวันตี้ 3 เดือนหน้าปู้นนะ อ๋อ ใจ้เดือนมิถุนาปู้น โอ้ ไก๋อยู่แล้ว ชัดเจนดีเน่อตุ๊ลุง โอ้ ยินดีแม่จันเน่อ เจ้า ไหว้สาเจ้า แม่จันเรือนใส อยู่ปู๊น อยู่อันเวียงตากาญ 089 955 6506 เจริญปอน ไหว้สาเจ้า ตุ๊ลุง ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อยอุตรดิตถ์เจ้า โอ้ เจ้า ปี้น้องลำปาง แม่น้อยอุตรดิตถ์เนาะ เจ้า ชัดเจนดี ฟัง ตุ๊ลุง บุญญาวาสเนาะ เจ้า เจ้า ดีแล้ว ยินดีเน่อแม่เน่อ เจ้า ไหว้สาเจ้า สาธุเจ้า แม่น้อยนี่เปิ้นบอกเรียบร้อยหมดอะ เจริญปอน นมัสการเจ้า เจริญปอน อยู่ตางใด อยู่อำเภอพร้าวเจ้า สันทง อำเภอพร้าว อ๋อ สันเปิ้นเน่อ เออ อยู่เมืองพร้าว เจริญปอน โอ้ 089 955 6506 เจริญปอน ติดแล้ว แหมสายนึ่งเนาะ สุดท้าย ก็เดี๋ยวก็ฟังอาจ๋ารย์สาธิตกั๋นต่อไป เออ อ่ะ เปิ้นอู้ก็เอาแต่อี้ก่อน ปู๊นน่ะ วันพัดปู๊นน่ะ มาปะกั๋นกำกับศรัทธาญาติโยม ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเน่อ อยู่ดีมีสุขกู้ป้อกู้คน เจริญไปโดยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นกู้ป้อกู้คนนั้น จุ่งจักมี สัพพีติโย จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง